ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึ้ง กราบแนบไต่ไหว้สา ถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาสาธุชน นักศีลนักบุญคุณดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตี้ได้เปิดวิทยุฟัง เปิดเครื่องฮับฟังกั๋นตางหอตางเฮิน ตางบ้านตางจอง ในเวลานี้เนาะ เวลานี้ก็เป๋นเวลาดี บ่าย 3 โมงป๋ายมาสักหน้อย ก็มาฟังรายก๋าน รายก๋านนี้เปิ้นใส่จื้อตั้งจื้อว่ารายก๋านสาระธรรมยามบ่ายเนาะ ซึ่งก็ดำเนินรายก๋านบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพ เกล้ากระผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกับป้อออกแม่ออกศรัทธา ในยามบ่ายของวันจันทร์วันก๋านเนาะ วันนี้ก็เป๋นวันจันทร์ตี้ วันตี้ 4 วันนี้เนาะ 4 ของเดือนกรกฎาเนาะ ศรัทธาญาติโยมตังหลาย วันใหม่เดือนใหม่เข้ามาแถมแล้ว ใก้เข้าวัสสามาติ๊กๆ แล้วเนาะ แหมศีลสองศีลเนาะ เดือน 10 เป็ง ก็จะเข้าวัสสาแล้ว เข้าวัสสาปี๋นี้เปิ้นก็อนุญาตอุ่นญาตหื้อศรัทธา อุบาสกอุบาสิกา คนเฒ่าคนแก่ก็เข้าไปฟังน้ำฟังธรรมกั๋นต๋ามปกติ เวลาไปฟังเตสน์ฟังธรรมยามบ่ายอย่างเอี้ยกั๋นเนาะ ศรัทธาเนาะ ไปจ๋ำศีลภาวนานอนวัดนอนวากั๋นแต่เก่าแต่เดิมมาเนาะ ใส่บาตรหยาดปกต๋ามกู้ปี๋ตี้ผ่านมาเนี่ย โอ้ ใส่บาตรก็บ่ได้ใส่ ก็เอาไปใส่ในบาตรนั่นเนาะ ตุ๊เจ้าก็บ่ลุกมาเตื้อ ปันปอนต๋ามเสียงต๋ามสายอี้ก็มีนะ บางบ้านเนี่ยนะ ฉะนั้นก็ปี๋นี้ก็เปิ้นปลดล็อกแล้วเนาะ แต่ว่าศรัทธาก็จะไปประมาทเน่อ ยิ่งคนเฒ่าคนแก่อย่างเฮานี่นะเนาะ ศรัทธาเนาะ ภูมิต้านทานมันอ่อนนะ จะไปประมาท กาดจะไปตกเตื้อนะ เฮาจะไปลืมใส่แมสใส่หน้ากากไว้ อย่างน้อยก็กั๋นฝุ่นละอองไว้ก่ะนะ มาปะกั๋นวันนี้นะ ก่อนตี้จะมาอู้มาจ๋าก็ขอขอบคุณตางสถานีวิทยุตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาตังหลายนะ ตี้เปิ้นส่งเถิงจองเถิงบ้าน ก็ตี้เปิ้นเปิดฮับสัญญาณตั้งแต่เวลา 15 นาฬิกาเถิง 17 นาฬิกา บ่าย 3 เถิง 5 โมงเน่อ ก็ขอบคุณสถานีวิทยุนะ ธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปาเน่อ FM 98.75 เมกะเฮิรตซ์ สายใต้โซนใต้ก็ฟังกั๋นไปเน่อ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์ ตางฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นไปเน่อ สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุปผารามเนาะ อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์เน่อ ปี้น้องแม่แจ่มก็ฟังกั๋นหลาย ก็โทรมาพ่องเน่อ แถมบึด ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์เน่อ สันป่าตอง ก็สถานีเหล่านี้นี่เปิ้นมีหยัง มีบุญต่อโสตประสาทหูเฮาตังหลายตี้เปิ้นได้ก็เกี่ยวข้องเอาสัญญาณนี่ผ่านไปนะ ส่งสัญญาณไปต๋ามหอต๋ามเฮือนต๋ามบ้านต๋ามจองได้ฟังกั๋นเนี่ยนะ ศรัทธาญาติโยมตังหลายนะ ก็ฟังกั๋นไปเต๊อะนะ สุสสูสัง ละภะเต ปัญญัง ก๋านฟังโดยดีก็ย่อมเกิดปัญญากั๋น ก็ฟังกั๋นไป ในวันนี้ก็ขออนุโมทนา ในสายบุญกุศลตี้บรรดาป้อแม่ปี้น้องศรัทธานาบุญ ซึ่งก็เป๋นวันจันทร์ โอ้ อากาศก็ฮ้อนเน่อศรัทธาเนาะ อากาศแดดกล้า แดดก่ำลังกล้าเนาะ แดดแจ้ง ฉะนั้นศรัทธาญาติโยมตังหลาย ในโอกาสใก้เข้าวัสสานี่ก็กะเกียมเนื้อกะเกียมตั๋วกั๋น ตี้เฮาจะได้ไปวัดไปวา ไปอาบน้ำฟังธรรม แต่ว่าวัดแต่ละวัดนะก็แม่เอ้ย ศรัทธาญาติโยมตังหลาย บางเตื้อบางทีนี่ก็พระเณรก็บ่หลายเนาะ พระเณรเฮาก็น้อยไป น้อยไป ฮักษากั๋นไว้เนาะ เฮาเตื้อก็เอากั๋น เฮาไปตี้ไหนตางใด ไปต๋ามบ้านนอกบ้านนา เฮาไปหันเปิ้นตากผ้าเหลืองนะ โบกสไบอยู่หั้นนี่นะ ปุโธ่ มันม่วนอกม่วนใจ๋เด้ โอ้ กึ๊ดว่าพระเณรวัดนี้ถ้าจะหลายเด้ ก็กึ๊ดกั๋นไปอั้นเนาะ ก็จะใดก็ต๋าม ถ้ามีเวลาจะมาบวชก็ซ้ำดีนะ ต่อไปนี่ตุ๊ลุงก็จะเอาอันนี้มาว่าหื้อกั๋นเน่อ ศรัทธาเน่อ อันนี้ก็เป๋นอันข้อคิดนะ ข้อคิดตี้ได้กะเกียมไว้ เปิ้นอู้เถิงว่า ความโขด ความเกลียด เปิ้นว่าความโกรธ ความเกลียดนี่เป๋นจาใดนะ หากผูกจิตคิดเรื่องความเคืองขุ่น อันนี้มันเป๋นกำกลอนเด้ เดี๋ยวก่อนเน่อ ศรัทธาเน่อ มีแผวนิทานบ่ในวันนี้นะ ตุ๊ลุงก็จะมาเล่านิทานหื้อศรัทธาได้ฟังกั๋นแหม มีนิทงนิทานหื้อศรัทธาได้ฟัง อันนี้มันใจ๋ก้า ประโยชน์ของศีลห้า ก็เกยได้ยินครูบาอาจ๋ารย์ได้ว่าไปแล้วเนาะ ในวันนี้ก็ปี้น้องศรัทธาญาติโยม เปิ้นก็ไปสรงน้ำ หรือว่าไปรดน้ำศพของตุ๊ลุงแก้วเน่อ ศรัทธา ตุ๊ลุงแก้วนี่เปิ้นก็ได้เสียแก่จีวิตไป บางคนโทรมาหาตุ๊ลุง ตุ๊ลุงต๋ายเมื่อใด บ่ฮู้ใส่ถุงยาง ก็ว่าตุ๊ลุง ตุ๊ลุงเนี่ย เปิ้นก็ฮ้องกั๋น เกยฮ้องตุ๊ลุง ตุ๊ลุงเนาะ มีคนคนนึ่งโทรมา ตุ๊ลุงต๋ายก้า ก็ต๋ายแล้วอู้ใด สุมาเน่อ อยู่ดีมีสุขว่าลุงเนาะ เปิ้นเล่าต๋ายแต่บ่ต๋ายสักเตื้อนะ เป๋นธรรมดาเนาะ จาติ จรา พยาธิ มรณะ ก๋านเกิดแก่เจ็บต๋าย ตุ๊ลุงแก้วนี่เปิ้นก่ำลังวัยอยู่ 70 ปี๋ เข้ามานี่ก็แหเนาะ เปิ้นก็มาบวชยามเมื่อเฒ่านี่เหมือนกั๋นน่ะ คือเปิ้นมีหลายโรคเนาะ ศรัทธาเนาะ โรคภัยไข้เจ็บเปิ้นมีหลาย สัพพะโรโคเหมือนกั๋นเนาะ แต่ว่าใจ๋เปิ้นแข็งนะ ตุ๊ลุงแก้ว ตุ๊ลุงแก้วธรรมดาเนาะ ศรัทธาเนาะ เปิ้นเป๋นพระลูกวัดอยู่ปู๊น วัดม่อนจอมผ่อปู๊นนะ เปิ้นเกยมาเตศน์ กว่าวันจันทร์แล้วนี่ยังเตศน์ธรรมอบโอดู ก๋างคืนน่ะ แม่หลวงเขาฟัง เอี้ยนี่ศรัทธา แต่ไปประมาทนะ เรื่องของความต๋ายนี่เนาะ คนเฮานี่เกิดมาเต้าใดก็ต๋ายเมื่ออั้น ต๋ายเหมือนกั๋นหมด ว่าเปิ้นว่าโตใผจะรอดขาบไปไหนเนาะลุงเนาะ คนรวยก็ต๋าย คนตุ๊กข์ก็ต๋าย มันเป๋นอย่างอี้อะ คนเฮามนุษย์เกิดเกิดต๋ายต๋าย ชีวิตวางวายเหมือนกั๋นจู๋ผู้เน่อ อ่ะ ก็เดี๋ยวเล่านิทาน เกยเล่าแล้วนะ ศรัทธา นิทานเลยนะเนาะ ลองฟังผ่อเน่อ ตุ๊ลุงก็เกยเล่าแล้ว เดี๋ยวก่อน เดี๋ยวก่อน มันเป๋นเสียงบันทึก ลองฟังผ่อเน่อ ตุ๊ลุงเซาะหาตี้ในเน็ตมันมีนะ เดี๋ยวฟังตางในคอมบ่ แล้วไปเจอ ก็นิทานเรื่อง ดูเหมือนจะเป๋นเรื่องอันนี้นะ เรื่องนางกุมารีนะ เปิ้นกิ๋นสลาก นางกุมารีเปิ้นกิ๋นสลาก ลองฟังผ่อเน่อ เป๋นจาใด แล้วก็พราหมณ์เข็ญใจ๋ เนี่ย ฟังติดต่อกั๋นมาเลยเนาะ ลองฟังผ่อเน่อ นางกุมารีนี่นะ เป๋นจาใด ก็เรื่องเกี่ยวกับก๋านตานนี่เหมือนกั๋นแหละนะ กิระดังได้ยินมาเน่อว่า ยังมีในหมู่บ้านแห่งนึ่ง หมู่บ้านแห่งนี้ก็คือ ในบ้านแห่งอนาถปิณฑิกะมหาเศรษฐีนะ เปิ้นอยู่บ้านเดียวกั๋นนะ เปิ้นก็บริจาคตาน ถวายสลากภัตตาหารหื้อกับพระสงฆ์องค์สังฆเจ้า โอ้ วันละนะ วันละ 500 500 500 มันสังจ๊ะ 500 500 ปิ้นนิดดีวะ เปิ้นกิ๋นเปิ้นตานแต๊สมัยแต่ก่อนเนี่ยเนาะ ตานวันละ 500 500 ปิ้นนิด คันล่วงก๋าลผ่านมา ตระกูลนั้นก็เสื่อมไปด้วยยากจ๋น นี่ เอาไปตานนักลำไปก้าเนาะ ตระกูลนั้นก็เสื่อมไปด้วยความยากจ๋นเข็ญใจ๋ และบ่ได้ถวายสักการะภัตต่อไป เอกากุมาริกา ก็ยังมีนางกุมารีคนหนึ่งเนาะ อยู่ในตระกูลนั้น ไปอยู่ในประเทศอื่น อันมีจื่อว่าเสตวาหนะนะ เสตวาหนะ นางก็ไปกวาดลานตี้เปิ้นโนดข้าวตี๋ข้าวแล้วนะ เปิ้นก็เก็บเอาข้าวเม็ดข้าวหยังตี้มันหลงมันเหลือ เปิ้นก็เอามาสีเป๋นข้าวสาร เอามาตำเป๋นข้าวสาร แล้วก็เอามาหุงว่ะ เอามาหุงเป๋นข้าวสุก มาถวายเป๋นสลากภัตแถม แก่พระภิกษุสงฆ์เจ้าตังหลายนะ เอโก เถโร ก็ยังมีพระเถระรูปหนึ่งต๋นหนึ่งนะ ได้ฮับก๋านถวายข้าวจากนาง แล้วก็ไปถวายพระพรหื้อกับพระเจ้าแผ่นดินน่ะเนาะ นะ พระเจ้าพญาเสตวาหนะนะ พระเจ้าเสตวาหนะ บ่ใจ้พาหนะนะ วาหนะ ว่ามีแม่ญิงคนหนึ่งเนาะ มีแม่ญิงยากไร้เข็ญใจ๋คนหนึ่ง เปิ้นก็มั่นคงในก๋านกิ๋นก๋านตาน แอ่วไปแสวงหาข้าวตี้เปิ้นโนดเปิ้นตี๋ ตี้ลานตากข้าว ตี้ลานข้าว ตี้เปิ้นได้เอาข้าวตี้เปิ้นเหลือเนาะ คือว่าไป อย่างเปิ้นงมป๋าขี้สากอะกะ ได้ข้าวตี้เปิ้นเหลือจากก๋านโนดก๋านนา ก็เอามาเก็บมาตำ มาทำเป๋นอาหาร เอามาทำเป๋นสลากภัตตาหาร ถวายแด่พระสงฆ์เนาะ ในเมื่อว่าพระเจ้าเสตวาหนะเนี่ย เปิ้นได้ทรงสดับฮับฟังจากพระคุณเจ้าพระมหาเถระอู้อย่างอั้นเนาะ ก็เลยสั่งหื้อเสนาอามาตย์ตังหลายนี่ หื้อไปเจิญเอานางกุมารีผู้นี้เข้ามาสู่ในพระราชวังบุรีนี่นะ แล้วก็ได้อภิเษกอติเรกมงคล เป๋นเอกอัครมเหสีว่ะ นี่ เอาไปเป๋นมเหสีนะ เป๋นตี้เสน่หาของพญาเจ้าเมือง นางพญากุมารีเนี่ยนะ จากคนตุ๊กข์ไร้เข็ญใจ๋ก็เลยได้มาเป๋นพญาแห่งนางตังหลายเนาะ ก็มีศรัทธาในก๋านถวายสลากภัตเป๋นจีวิตจิตใจ๋เป๋นนิจนะ หื้อแก่พระสงฆ์ เป๋นนิจก๋าน นางก็ได้เสวยราชสมบัติ ภัสถาน เป๋นสุขสำราญด้วยผลแห่งก๋านตาน นางได้ฮับอานิสงส์จ๋นได้เป๋นอัครมเหสีพญาเจ้าเมือง โดยก๋านตี้ว่าถวายข้าวสลากภัตตาหารนี่ เรื่องนี้ก็จบไป มันยาวกั๋นนะหลวงเนาะ หมายความว่าเฮาได้กิ๋นได้ตานข้าวสลากภัตตาหาร มีอานิสงส์เนาะ อานิสงส์อันยิ่งใหญ่ แล้วเป๋นจะใดแถมต่อไปเนื่องไปเลย ต่อเนื่องไป แถมนิทานแถมเรื่องนึ่งนะหลวง มันต่อเนื่องกั๋นนะ นิทานเรื่องนี้มีจื้อเรื่องว่าพราหมณ์เข็ญใจ๋จื้อว่าโมลี นี่ พราหมณ์นี่บ่ใจ้ว่าพราหมณ์จู๋จกนะ บ่ใจ้นะ เปิ้นมีตระกูลโตพราหมณ์แพทย์สูตรเนี่ยนี่กะเนาะ มีอันจะกิ๋นเหมือนกั๋นนะ ยังมีนิทานแถมเรื่องนึ่งดำเนินความว่า ดำเนินความว่า เยโก พราหมโณ กิระ ดังได้ยินมาว่า ยังมีพราหมณ์ผู้นึ่งเนาะ นะ มีจื้อว่าโมลีพราหมณ์ โมลีพราหมณ์นี่ก็มีความตั้งใจ๋ศรัทธาในก๋านบริจาคตานอยู่เป๋นนิจเหมือนกั๋นนะ ได้บริจาคบ่ขาดเนาะ ครั้นล่วงกาลผ่านไปนมนานแล้ว ก็ก๋ายเป๋นคนตุ๊กข์ยากอนาถาแถมเมาะนะ กิ๋นตานก็ต้องผ่อตั๋วเก่า ผ่ออันฐานะผ่อเนาะ มี 20 ตาน 20 ก็ไปมี หลงไปได้กิ๋นหยังเนาะ เฮาก็มี 100 ก็ตานนี่ 50 ก็เหลือ 50 อยู่ดูเนาะ ล่วงกาลผ่านมาก็เลยเป๋นคนอนาถา จึงปรึกษากับศรีภรรยา พราหมณ์นี่เปิ้นมีภรรยาเนี่ย เปิ้นมีเมตี้ปรึกษาเป๋นกู้ตุ๊กข์กู้ยาก กู้กิ๋นกู้ตานตวยกั๋นมาเนี่ย เอ เฮาจะทำอย่างใดแม่มารเอ๋ย เฮาก็ตานแต๊ตานวานี่ จุดว่าเข้าของสัมปติเฮาก็เสี้ยงไป เอาจะเยียะจะใด ปรึกษาหารือกั๋น เฮายากจ๋นเข็ญใจ๋ บ่มีหยังตี้จะเอามาบริจาคตานแล้ว ภรรยาเปิ้นก็บอกว่า เอาอี้ก่าสู เฮาไปเก็บผักหักไม้หักฟืนมาขายปะ เอ้ยว่า ปากั๋นไปตกลงอย่างนั้นแล้วก็เอิงเอย เมื่อตั้งใจ๋ เมื่อตั้งใจ๋ ปิดนิเกนำละ โกยแม่หลวงใค่หลับนะกะ ใค่โหยหน่อยเนาะ พากั๋นไปก็ไปเลย ไปถึงป่า ไปถึงป่าก็ไปเก็บผักหักหน่อหักฟืนมาขาย จึงจะได้ทรัพย์มา ได้ทรัพย์มาแล้วนะ ก็เอามาทำก๋านกุศลแถมแล้ว ผัวเมียทั้งสองนี่ก็คิด ก็อันสองคนนี่กึ๊ดพร้อมใจ๋กั๋น กึ๊ดพร้อมใจ๋กั๋น คือเปิ้นมีศีลเสมอกั๋น ศรัทธาเสมอกั๋น บ่ขัดบ่แย้งกั๋นน่ะ จึงปากั๋นเที่ยวไปเก็บผัก เก็บไม้ เก็บโหล เก็บฟืนมาขาย ได้ทรัพย์สินมาแล้วเนาะ ก็ไปจับจ่ายของ แล้วก็ไปบริจาคตานแถมแล้วเนาะ กิ๋นไปตานไป หลวงเอ๋ย ทำอย่างนี้นะ มาจ๊านานหลายปี๋ เอกทิวสัง ยังมีอยู่หั้นวันหนึ่งเน่อ ส่วนผัวเปิ้นนี่นะ คือโมลีพราหมณ์นี่ก็ไปคนเดียวอะ ไปหาผักไม้ไส้เครือมา แล้วก็ก๋ายไปตี้อยู่ตี้อันสะโบกขรณี พราหมณ์ก็มีความฮ้อนปิ้นก๋ำลังเน่อ ก็สวะห่อ สวะอันกระเซ้าเนาะ กระเซ้าคืออันปุ่มก้าเนี่ย เปาะปุ่มนี่นะ เอาตำไว้ตี้อันบุญสระน้ำหั้นนะ มีผักไม้ไส้เครืออยู่ติ๋มนั่นแหละ โอ้ ก็มาฮ้อนในก๋ำลังนี่ น้ำนี่ก็ใสอย่างตาแมว ใสอย่างแก้ว แต่ลุงไปอาบจำละใคร เดี๋ยวจะปิ๊กบ้านแล้วอีกอะ ในวาระนั้นเน่อ ก็วางกระเซ้าไว้ตี้ปากสระน้ำ ส่วนโตแห่งพราหมณ์นั้นก็ลุงไปอาบชำระกายอินทรีย์ ครั้งนั้นก็เตวดาขึ้นอุ้ยดูอะ เตวดาเมื่อก่อนนี่เปิ้นโผดกั๋นง่ายๆ เนาะ เตวดาหันว่า โอ้ เขาก็กิ๋นแต๊ตานแต๊ เตวดากึ๊ดใจ๋อย่างอั้นแล้วเนาะ ลุกขเตวดาเปิ้นอยู่ต้นไม้ ก็เลยจำแลงแปลงร่างนะ มาเนรมิต มาเนรมิตกระเซ้านั้นเต็มไปด้วยคำว่า ดู ทองคำ เหลืองหะเหลืองหามเต็มกระเซ้าเน่อ เต็มกระเซ้าไปด้วยทองคำนะ เมื่อว่าโมลีพราหมณ์อาบน้ำจำละใครเสียทรัพย์เรียบร้อย ขึ้นมาจากสระโบกขรณีนะ ก็มาหันกระเซ้า ปุดโธ่ เต็มไปด้วยทองคำใสวับวับวิบวิบ อันเหลืองหะเหลืองหามไม่กันเนาะ โอ้ จึงทองคำมีเต็มกระเซ้า แล้วก็กึ๊ดในใจ๋เนาะ ออกปากออกมาว่ากระเซ้านี่เต็มไปด้วยทองคำนี่เป๋นของใผหนอ เป๋นของใผหนอ อย่ามาอยู่ตี้ในกระเซ้าของเฮานี่ คันว่าเฮาจะเอานำไปเฮ ก็กั๋วเป๋นอทินนาทาน กั๋วว่าลักทรัพย์อีกอะ เตวดาก็บ่แล้วใจ๋นะ จำแลงแป๋งร่างเป๋นคนเฒ่ามาบอกว่า ครั้งนั้นเทพยดาก็บันดาลออกมาบอกว่า ทองนี่นา ทองนี่นา ของเฮาเนี่ย เฮาหื้อแก่ต้านเน่อ จุ่งนำไปต๋ามปรารถนาของต้านเต๊อะว่ะ โมลีพราหมณ์ได้ยินดังนั้นแล้วนะ ก็เลยนำเอาทองคำเหล่านั้นมาตี้อันบ้าน มาหื้อภรรยาได้ชมได้ผ่อ ตึงสองนั้นก็ปากั๋นนะ ปากั๋นศรัทธาในก๋านกุศล นำทองคำไปขายก็สิ้นไปหมด คือหมายความว่าเอามาทำบุญไปหมดนะ ทำไป ทำ สร้างวัดสร้างวาอย่างนี้กั๋นเนาะ ครั้นว่าสองคนนั้นนะ สิ้นชีวิต หรือว่าสิ้นชีพวายชนม์ไปก็ปากั๋นไปสู่เมืองสวรรค์จั้นตาวติงสา ได้ไปเกิดบังเกิดในเมืองสวรรค์ว่ะ แล้วก็มีโดยผลตานเป๋นทิฏฐิธรรมเวทนิยะ ก็จบเพียงเต้าอี้ ศรัทธา มันจบงามได้ หมายความว่าอันสองคู่ผัวตั๋วเมียเนี่ย เปิ้นมีศรัทธาเสมอกั๋น มีศีลเสมอกั๋น กิ๋นกิ๋นตานตานโดยกั๋นนะ แล้วก็ถือว่าเสี้ยงเงินเสี้ยงคำไป เตวบุตรเตวดาก็มาจ้วยนะ เนรมิต โอ้ เปิ้นมาเนรมิตเป๋นเงินคำกำแก้ว ก็ทำบุญไปหมด เวลาเสี้ยงบุญไปโดยอานิสงส์ในการกิ๋นการตานนะ ก็ได้ไปบังเกิดในเมืองสวรรค์กั๋นต่อไป อันนี้ก็เป๋นก๋านตี้ว่าหื้อตานเนาะ ศรัทธาญาติโยม ก๋านกิ๋นก๋านตานของสองสามีภรรยา ก็กิ๋นก็ตานกั๋นไป จ๋นว่าเตวดามาโผด เตวดามาโผดมาผาย นี่ อันนี้ก็ ถ้าเฮากิ๋นเฮาตานไปนะ สามีภรรยา ถ้าว่าศีลเสมอกั๋น ศรัทธาเสมอกั๋น ก็ไปกั๋นโดยดี เป๋นนิทานก้อมเนาะ นิทานก้อม เอามาเล่าสู่จู้กั๋นฟัง ปี้น้องศรัทธาญาติโยมตังหลาย มีแถมเรื่องน้อยเนาะ เรื่องสั้น อันนี้มันยาวเหมือนกั๋นนะหลวง ฟังว่าเด้อ เอ๊ะ เหมือนกับว่าเกยฟังแล้วกั๋นก็แฮะ มรณัจจะชาดก กาลเทศะ นี่ กาลเทศะเป๋นจาใด กาละกับเทศะนี่มาตวยกั๋นนะ ศรัทธาเนาะ ปี้กับน้องกะ ณ เชตวันวิหาร พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้ เปื้อตักเตือนสติพระภิกษุตี้หันแก่เครื่องบริขาร เนี่ย หันแก่เครื่องบริขาร ก็มีความว่าในอดีตพระตถาคตของเฮานี่เสวยพระชาติเป๋นพญาหงส์ นี่ พญาหงส์ทองดู ครั้งหนึ่ง ปรารถนาหื้อธิดาของตนเนี่ยมีคู่ครอง จึงป่าวประกาศหาคู่ครองแก่ธิดา เมื่อถึงวันงาน พญาหงส์ก็เลือกนกยูง ซึ่งมีขนตี้สวยงามตั๋วหนึ่งนะ แต่ปอนกยูงได้รับเลือก กลับดีใจ๋นะ แต่ว่านกยูงได้รับเลือกกลับดีใจ๋ แล้วก็แผ่พังพานนะ ว่าเปิ้นว่าอย่างนั้น เพราะว่าแผ่นหางพองขนเองนะเนาะ แผ่นหางพองขน แต่ทะนงตั๋วจ้ะ โอดนกตั๋วอื่นๆ นำแล้ว นี่ โอดนกตั๋วอื่นๆ นำแล้ว ไปโท ทำหื้อพญานกฮู้สึกรังเกียจนำแล้ว เออ นั่น ก่ำลังจะได้ปิ้นเขยเปิ้นเนาะ มาใจ๋ดีล้ำไป จุนว่าพญานกนั้นก็เลยบ่ฮู้จักกาลเทศะอีกอะเนาะ ก็บ่กึ๊ดว่าจะสงวนอาการไว้ คือมันดีใจ๋ล้ำอะ ดีใจ๋นอก เกินเป้าหมายนะ ตอนตี้พญาหงส์ ต่อมาพญาหงส์ก็จึงเลือกหงส์ขาวอีกตั๋วหนึ่งเป๋นคู่ครองแตน เอิ้นนั่น นกขุนงามนี่เปิ้นความว่าเปิ้นเลือกได้แล้ว ซ้ำยิ่งพยองพองโต ไปโอ้อวดหื้อกับเจ้าหมู่เจ้าฝูงข้านี่มันจะธรรมดานะเอกอะนะ ไปปุหุนใส่เปิ้นกะ เปิ้นก็เลยเอาไปมา เปิ้นก็เลยเอานกยูงขาวธรรมดาเฮ็ดเองนะ ศรัทธาญาติโยม เอามาเล่าสู่จู้กั๋นฟังเนาะ เดี๋ยวขออันประกาศอันนี้หน่อยเนาะ ศรัทธาเนาะ ก็ซึ่งก็จะเป๋นข่าวสารงานบุญอยู่เหมือนกั๋น ข่าวสารงานบุญอยู่เหมือนกั๋นเนาะ ศรัทธาเนาะ เกี่ยวกับงานศพ งานศพของงานตุ๊ลุงแก้วนะ อาจารย์พระครูเปิ้นไลน์มาบอกเนาะ ก็ขอประกาศ ตอนเจ๊าก็ดี ตอนบ่ายก็ดี ก็จะประกาศหื้อกำเนาะนะ เปิ้นก็ขอประกาศว่า ในวันตี้ 6 กรกฎาคม 2565 เวลาก็ประมาณว่า 13.00 เนาะ คือบ่ายโมงเนาะ เปิ้นก็นิมนต์พระสงฆ์ตี้จัดรายการเครือข่ายคลื่นสีขาวเนาะ ทุกสถานีนะ แล้วก็เจิญจวนญาติโยมทุกท่าน ร่วมพิธีเป๋นเจ้าภาพนะ เป๋นเจ้าภาพ เจ้าภาพกัณฑ์เทศน์ เจ้าภาพกัณฑ์สวดพระอภิธรรม ในงานศพของตุ๊ลุงแก้ว วัดพระธาตุม่อนจอมผ่อ ซึ่งเป๋นพระลูกวัดเนาะ ตุ๊ลุงต๋ายเมื่อใด ก็บ่ต๋ายไง โทรมา เนาะ เขาก็เข้าใจ๋ว่าตุ๊ลุงว่ะ ตุ๊ลุงยองว่ะ อยู่ดีมีสุขนะหลวงเด้อ ปี้ยะ อยู่ดีมีสุข ตุ๊ลุงแก้ว วัดพระธาตุม่อนจอมผ่อ ตำบลเวง อำเภอเวียงป่าเป้าเด้อ จังหวัดเจียงฮาย ก็ออกเดินทางกั๋นเวลา 9 โมงเนอะ 09.00 น. เนอะ ออกจากสถานตี้ไผตี้มันนะ เ ถึงสถานที่ก็ 11 โมงครึ่งก็ไปฉันเพลพวกก็หาเนาะ รวมทำบุญ 13 นาฬิกาเสร็จแล้วก็ปิ๊กกั๋นน่ะ นี่นะ ศรัทธาเนอะ อันนี้ก็เปิ้นแป๋งแผนที่ปู้นนะ มานะ อาจารย์พระครูนะ อันนี้ก็ขอประกาศหื้อศรัทธาญาติโยมได้ฮู้กั๋นเนอะ ตุ๊ลุงแก้วปู้นเนอะ ตุ๊ลุงแก้วธรรมดา ไอ้น่ะ เปิ้นฉายาเปิ้นน่ะ ตุ๊ลุงแก้วธรรมดา เปิ้นเป๋นตุ๊ลูกวัดนะ เป๋นตุ๊อย่างตุ๊ลุงเนี่ย ตุ๊ลุงตุ๊พระลูกวัดอะ มันจะเป๋นมีอันยศตำแหน่งหยังนะ ตุ๊ลุงแก้วนี่อายุมันได้ 70 แล้วกั๋นเนาะ แต่เปิ้นก็มีสัปปะโลโกเนอะ โลกก็รุมเร้าเปิ้น แต่เปิ้นใจ๋แข็งเนอะ ไปกิ๋นไปตาน เปิ้นมีก๋านมีงานก็ไป อย่างเมื่องานวัด วัดอันพระบาทอุดม เปิ้นก็ยังไปนะ เปิ้นก็ยังไป ไปมุทิตาจิตกับหลวงพ่อ แล้วก็ตี้ม่อนนาดอยนางแก้ว ม่อนภาษีสองเมือง เปิ้นก็มานะ ก็ยังมากล่าวเคิงอยู่นะ ศรัทธาญาติโยมตังหลาย ใจ๋เปิ้นถึง ใจ๋เปิ้นใหญ่เด้อเนาะ โรคภัยไข้เจ็บนี่จะมาเด้อเอ้ยนะ รุมเร้า เปิ้นก็สักวัน ก็กึ๊ดใจ๋ว่า ความต๋ายมันถึงมาหา ว่าไผอะนะ เปิ้นก็กึ๊ดว่ามรณสติ คือนึกถึงความต๋ายอาจจะมาหาตั๋วเก่าเฮาเนาะ วันนั้นเนี่ย เปิ้นฉลองโบสถ์เนี่ย ตุ๊ลุงก็ยังไปนั่งอู้นั่งจ๋าเปิ้นนะ เปิ้นเป๋นคนใจ๋ดี เป๋นคนชอบกำไมค์ อู้ไมค์ อู้แล้วก็เสียงดังฟังชัดนะ แล้วก็ออกวิทยุโดยหลวงปู่หลวงพ่อท่านพระครูปฏิภาณธรรมทิน เตสน์น้ำเตสน์ธรรม เตสน์ธรรมหื้อศรัทธาได้ฟัง จันทร์แล้วนี่ก็ยังมาเตสน์ธรรมอยู่ลูกเนาะ ศรัทธาเนาะ จันทร์แล้วเนี่ย ไผจะไปฮู้ว่าวันจันทร์นี่ ทำจันทร์นี่เปิ้นจะรดน้ำศพไปให้แล้วเนี่ยนะ เดี๋ยวนี้เปิ้นก็ไปรดน้ำศพวันเนี่ยนะ อาจารย์พระครูอภิวัฒนวิกรม เปิ้นก็โจนตุ๊ลุงไป ไปเป๋นกู้เป๋นกีมไปเนาะ เฮาไปอินดูตุ๊ลุงแก้วไว้กะ ก็ตุ๊ลุงก็เสียดาย ตุ๊ลุงก็คือมาติดงานนะ ติดงานฉลองตราตั้งเจ้าอาวาส แล้วก็ปริญญาตรีของอาจารย์ตุ๊ปีใบฎีกาไพฑูรย์ ขันติธาโรนะ ตี้วัดช้างขาวน้อยเหนือ ก็จะเสียดายแหละ อันนี้ก็เลยไปโปรดเมตตาตังปี้ก่อนเนาะ มันจะมีหลายวันอยู่ แล้วก็วันตี้ 6 นี่กะ วันตี้ 6 นี่ก็จ๋ำเป๋นต้องไปอะเนอะ วันตี้ 6 นี่ก็ขอประกาศเจิญจวนเนอะ ศรัทธาญาติโยมเนาะ ไผบ่ฮู้จักตุ๊ลุงแก้วนี่กะว่าอยู่ในคลื่นสีขาวนี่กะบ่ฮู้จักตุ๊ลุงแก้วนี่มันใจ๋อะเนอะเนาะ ถ้าว่าไผว่างเนาะ ก็ปากั๋นไป ถือว่าเฮาไปไว้อาลัยเป๋นครั้งสุดท้ายหื้อตุ๊ลุงแก้วเนาะ เปิ้นก็ไปสวรรค์แล้วเนาะ ตุ๊ลุงแก้วนี่เปิ้นก็อย่างอาจารย์พระครูอภิวัฒน์เปิ้นว่านะ เก่าเดิมนั้นเปิ้นก็อยู่ตังบ้านป่าจันเนี่ยนะ เปิ้นสอบเป๋นโฆษกเอ้ยนะ โฆษกะ เวลามีงาน งานขาวดำกามหยังเนี่ย เปิ้นจะไปกำ เปิ้นอู้เรื่องกิ๋นเรื่องตาน อู้เรื่องเกิดเรื่องแก่เรื่องเจ็บเรื่องตาย โธ่ เข้าท่าดีเนาะ ศรัทธา ตุ๊ลุงก็ไปกำไมค์ ฮู้จักเปิ้นครั้งแรกก็ตี้ศพของโยมป้อของอาจารย์พระครูอภิวัฒนวิกรม ตุ๊ลุงก็ไปนอนหั้น 2 คืนเนาะ แล้วก็ตุ๊ลุงแก้วก็มาเนี่ย โอ้ ตุ๊ลุงเปิ้นก็อู้จัดดีเนาะ โธ่ อู้เรื่องก๋านเกิดแก่เจ็บตายอะกะ ตุ๊ลุงเปิ้นก็อู้จัดดี ก็เลยมาสลับสับไมค์กั๋นนั่นกะ ไมค์หนึ่งไมค์สองอะ คราวนั้นนะ หลายปี๋อะเนาะ ตี้เฮาได้ไปร่วมบุญงานขาวดำงานศพของโยมป้อของอาจารย์พระครูอภิวัฒนวิกรมนะ ฉะนั้นก็เลยประกาศเนอะ ศรัทธาเนอะ ในวันตี้ 6 อีกอะเนาะ เปิ้นไลน์มาบอกว่าประกาศเมื่อเจ๊าเมื่อแลงเนอะ ตุ๊ลุง ตุ๊ลุงก็ประกาศไปนะ วันฮือก็ 4 5 6 อะ วันฮือก็เนาะลุงเนาะ ก็ไปตวยกั๋นเนาะ มันมีฟ้ามีฝนนะ เอาไปกะ 9 โมงก็ล้อหมุนอะนะ ถือว่าไปทำบุญหื้อกับตุ๊ลุงแก้ว ไป เรียกว่าไปไว้อาลัยเป๋นครั้งสุดท้าย ไผจะไปร่วมทำบุญในด้านปัจจัยก็เขียนซองไปเลยเนอะ เขียนซองไปเลยนะ วันเปิ้นก็จะ เหมือนว่าเปิ้นจะเผาหรือว่าประชุมเพลิงวันตี้ 10 เนี่ยนะ วันตี้ 10 เนี่ยเปิ้นจะเผาแล้ว ศรัทธา เปิ้นเป๋นตุ๊ลูกวัดเนี่ย เปิ้นมาไว้เมิน ถ้าว่าเป๋นเจ้าอาวาสเนี่ยไว้เป๋นปี๋นะ ศรัทธา เอาไว้เป๋นปี๋เป๋นปี๋เนี่ย หรืออันก็หลายๆ เดือนนะ เพราะว่าเปิ้นเป๋นสมภารเจ้าวัด แต่ว่าตุ๊ลุงแก้วนี่เป๋นตุ๊เจ้าธรรมดา พรรษาก็สัก 10 ปลายเนี่ยจ้ะเนาะ เปิ้นก็บวชเมินเหมือนกั๋นนะเนาะ เป๋นตุ๊เจ้าจันเมินเหมือนกั๋นนะ ต่อไปตุ๊ลุงก็ขออนุญาตกำเนอะ ศรัทธาเนาะ ได้ประกาศอัน แต่เจ้าก็ไปรวมบุญ ไปมุทิตาจิตกับตุปีทูลเนาะ พระบดีกาไพฑูรย์ ขันติธโร เปิ้นเป๋นเจ้าอาวาสวัดสางเขาน้อยเหนือนะ เลินมาได้สี่เตื้อ สองเตื้อ สามเตื้อก็ติดโควิดพ่องหยังพ่องอี้นะ เตื้อนี้ฟังแล้วตุ๊ลุงเอาละไอ้นะ ก็เลยเอา โอ้ คุณนักคุณหลายเนอะ ศรัทธาญาติโยม ท่านนายกเขา ชมรมกำนันผู้ใหญ่บ้านเขา เปิ้นแห่จากป้วนหน้ารถตัดปู้นมาดู เปิ้นปิดถนนแห่กันมานะ โอ้ หมู่ตี้บอกไฟก็เอาไฟเอาพลุมาฮอม ตุปีทูลนี่เปิ้นมีน้ำใจโด เปิ้นมีพลุมีหยัง เวลาเปิ้นแข่งบอกไฟก็ไปแข่งพ่องเอกอะ เวลาไต่ๆ เน้อๆ เปิ้นนั้นเฉลิมฉลอง หรือว่าเปิ้นวางศิลาฤกษ์เนี่ย มันต้องมีเนาะ เครื่องอันเตียน ไฟพะเนียงอย่างนั้นน่ะ ตี้วัตถุเสียงดังอะ หรือว่าเปิ้นฉลองกาตั้ง ฉลองพัดยศกาเนี่ย เปิ้นใส่ยานโตแล้ว เอาละตึงตั้ง ตึงตั้ง ร่มเจ้านักขนาดเด้อ เปิ้นเอามาเจาะมาฮอมกันน่ะ ไม่ซื่อตุ๊ลุง เขาเอามาฮอมนี่ แล้วก็พี่น้องตังท่าชมพู พี่น้องบ้านใหม่ปู้นน่ะ บ้านเกิดของเปิ้นโด เปิ้นอยู่แม่ทาปู้นน่ะนะ ตุปีทูลเนี่ย ก่อนตุ๊ลุงเปิ้นถ่ายรูปมาดูผ่อนะ เปิ้นทำงานรถไฟเนี่ย เปิ้นเป๋นใต้รถไฟก็ฮะเนาะ ทำงานรถไฟนะ แล้วก็ได้อยู่ 41 ปีอะนะ อายุเปิ้นนะ พรรษามันก็ พรรษานี่เท่าใด 13 ไม่ก็ว่า 18 เปิ้นก็ได้รับการยอมรับกับพี่น้องจาวบ้าน โอ้ย ศรัทธาตังสันป่าตอง ตังหางดง เปิ้นไปตานข้าวสอบ ข้าวสารเนี่ยเป๋นกู้เดือนอะนะ บ่ได้ซื้อโล เปิ้นฮู้ว่าพระเณรเปิ้นหลายกะ เปิ้นก็มาตานข้าวสอบ เจ้าก็ตานข้าวสอบสี่ห้าแก่นกันเนาะ ข้าวสารนี่นะ โยมก็คือไปสะดุดใส่ต่องหยังนะ ว่าตาวเนี่ยปากแตกพวกนั้น เป๋นจั่งใดอยู่ดีมีสุขอะเนาะ ก็ไปปะพี่น้องศรัทธากันจัดหลายเนาะ พี่น้องตำปูน โอ้ เปิ้นก็ฟังนะตุ๊ลุง ฟังตุ๊ลุงอยู่เด้อนะ ก็มีไปหน่อยก็บ่หลาย ก็ขอบคุณป้อไลเนาะ ตาไล ตาไลนี่เปิ้นก็อยู่บ้านปุงชัยนะ ศรัทธาตาไล แม่ป้าจันทรา อุพงษ์นะ บ้านปุงชัย อันตาไลก็ฟังตุ๊ตลอดนะ แล้วก็เลยมาฮอมกัณฑ์เตศน์ แล้วก็ฮอมก๋านน้ำก๋าไฟโตย ขอบคุณตาไลเนอะ พวกเจ้าได้เตศน์ธรรมหื้อฟังเนอะ วันนี้มันแตนใช่กำหอ พวกเจ้านี่ พวกเจ้านี่มาอยู่นะ พวกเจ้านี่ได้แตน ท่านอาจารย์สาธิตเปิ้นไปกรุงเทพฯ นี่ ตุ๊ลุงนี่มันสำรองเนอะ ตัวสำรองก็แตนเปิ้นไปอะนะ พวกก็จะเสาะธรรมมาเตศน์ให้ศรัทธาได้ฟังเนอะ ตี 3 ถึง 5 โมงเนาะ อาจารย์พระครูก็โตยกันมา ลูกปุ้นน่ะก็มานะ ลูกอันดอยนาแก้ว ตุ๊ลุง วันการนี่ตุ๊ลุงเข้ารายการกำเนอะ เข้าตั้งแต่ตี 3 ถึง 5 โมง ผมก็จะเข้ารายการ อาจารย์สาธิตเปิ้นไปกรุงเทพฯ ตุ๊ลุงก็โอเคอะกะเนาะ พอเปิ้นนั้นตกใสแล้ว ตุ๊ลุงก็ดึง ตุ๊ลุงจะอยู่เก้ากลางก็แตนกันไป พวกเจ้าออกเลยเด้อ แม่น อันนี้ก็เรียกก่อน พอดีแม่น้อยกาดนัดอะ แม่น้อยก่อน โทรหาตุ๊ลุง ตุ๊ลุงปิ๊กแล้วก็บ่ปิ๊กเตอนะไอ้เนาะ ก็เลยว่า เดี๋ยวได้ลองกันเด้อ เปิ้นก็เขียน เอามาเขียนจู้ไปอะ ในวิหารหลวงของวัดสังขะน้อย อีแม่อย่าตานาเนี่ย เปิ้นก็ อันนี้ก็รวมทำบุญโตยแม่น้อยกาดนัดบ้านดอนหลวงเนอะ เปิ้นก็ทำบุญหลายอย่าง อันนี้ทำบุญสถานีนี่ แล้วก็แม่น้อยกาดนัด อันนี้ซ่อมก๋านน้ำก๋าไฟตุ๊ลุงนี่ แล้วก็แม่น้อยกาดนัดบ้านดุงหลวง แล้วบ้านนั้นดอนหลวง สุมาเด้อ กังไปทางดุงหลวงอะ บ้านดอนหลวง เจ้าของกาด ก็ทำบุญส่วนโตตุ๊ลุง ตุ๊ลุงหนัน ขอบคุณเด้อแม่เด้อ มีลายซองอยู่เหมือนกันนะ แม่น้อยกาดนัดก็ฮอมกัณฑ์เตศน์ตุ๊ลุง แล้วก็จะตานไปหาปอเลินเนอะตุ๊ลุงเนอะ พวกก็จะเตศน์ให้ฟังเนอะ ปอเลินมูลรังสีกันนะ แล้วก็แม่หลวงไหล แม่หลวงไหว แม่หลวงไหวเนาะ แล้วก็ปอหลวงหมูด้วยนะ อันนี้ก็พวกก็จะเตศน์ธรรมนะแม่ อันแล้วก็อันนี้เปิ้นฝากแม่น้อยมาก็ว่าจะได้มุนา ทำบุญ ก็มีแม่พลอยมณีจี้อิน พี่น้องป่าห่าเนอะ ตำบลเมืองจีนะ ทำบุญกาอินเทอร์เน็ต ตุ๊ลุงยองชัยวัฒน์ 100 บาท โอ้ ขอบคุณเด้อแม่เด้อ แม่พลอยมณีนี่เปิ้นอยู่ป่าห่า เปิ้นก็ฟังนะ แม่หลวงสุม นี่แม่หลวงสุมาเนอะ แล้วก็แม่หลวงสุมาลังกาพิน ถวายตาน ตุ๊ลุงยองกาอินเทอร์เน็ต โอ้ ขอบคุณตา เปิ้นอยู่ตำบลเมืองจี อำเภอเมือง จังหวัดลำพูนเนอะ บ้านป่าห่านะ บ้านป่าห่า ขอบคุณนะแม่หลวงเนอะ ป้อหลวงทวี แม่หลวงสุมา ลังกาพิน บ้านป่าห่าเนอะ ขอบคุณ แล้วอันนี้ฮอมกัณฑ์เทศน์เหมือนกัน เอา อันนี้มันได้ปะกันแต่เมิน เจ้าเปิ้นงอมมาจุละจุละ เปิ้นหันนะลุงนะ ป้อบุญหลักเนอะ ป้อบุญหลัก ดวงคำสวัสดิ์เนี่ย บ้านปูจาเนี่ย บ้านบูชา บ้านปูจานะกะ ฮ้องว่าปูจา ปูจาเนาะ พอเปิ้นมางานตุ๊ปีทูลนะกะ เปิ้นก็มาถวายกัณฑ์เทศน์ตุ๊ลุงหนึ่งซอง ขอบคุณเนอะ พวกจะเทศน์ธรรมฟังนะ อันนี้เปิ้นฟังเป็นประจำว่า ป้อบุญหลัก ดวงคำสวัสดิ์นะ บ้านบูชา แม่ต๋อม แม่ต๋อมนี่เปิ้นอยู่บ้านอันป่าซางน้อยนะ 177 บ้านเลขที่ป่าซางน้อย หลายน้ำท่าทำได้นะ ก็แม่ต๋อม สารพฤกษ์เนี่ยเนาะ สารพฤกษ์ สารพฤกษ์นี่นะ รวมทำบุญตุ๊ลุงมาหนึ่งซอง ยินดีหลายๆ เนอะ ตาเอียกันเนาะ มีละ ก็ขอบคุณเนอะ ขอบคุณตางพี่น้องศรัทธา ตี้เปิ้นฮอมกันมาก็ดี ได้โฮมกินโฮมตาน แล้วก็ขอบคุณโชเฟอร์ตี้มาส่งด้วย เอารถใหม่ป้ายแดงมาส่งตุ๊ลุงเนี่ย อ้ายหยังก็ลืมไปแล้ว ก่อนเปิ้นขับรถหื้อตังท่านพระครูสถิตจิตตสังวรนะ ลืมจื่อมาก็เกยงั้นจะดีนะ ขี้ลืมนะตุ๊ลุงนะ เอาปอนรวมกันก่อนนะหลวงเนอะ เอาปอนพร้อมกันตึงหมู่ตึงหลวงตึงหลายเนอะ ตึงเจ้าภาพ ตึงศรัทธาญาติโยมตังหลายเนอะ ขอบุญก้ำหมู่จู บุญฮักษา อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกันจุคนจุตานเนอะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทานะสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง สาธุ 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 แล้วผู้ก็เตสน์ธรรมเนอะ ศรัทธา ถ้าเตสน์ธรรมอุทิศบุญกุศลถวายให้กับตุ๊ลุงแก้วตวยผู้นะ ผู้ตุ๊ลุงมาแตนท่านอาจารย์สาธิตเปิ้นไปกรุงเทพฯเนอะ ได้รับฉันทานุมัติจากท่านพระครูอภิวัฒนวิกรม ขอขอบคุณตัง ปม.เลินเนอะ ปม.เลิน พรหมมาแบน เปิ้นอยู่บ้านป่าเบาะ มายื้อมาใจแอ่วหาตุ๊ลุง ปะสะกำตุ๊ลุงไปสังขะน้อย มาเยี่ยมตุ๊ลุงบ่าปะเข็นว่านี่ว่า เอามะนาวมาฝาก เอากินกับน้ำอุ่นเนอะ จะจุ่มคอ เสียงจะดีขึ้นมาตลอด อี้ว่าหั้น ปอนันเลินนะ ปอนันเลินนี่เปิ้นก็เอาหนังสือมาฝากด้วย หนังสือ ปิ้นโตเมืองตุ๊ลุงอ่านบ่ค่อยคล่องเนอะ อู้ซื่อๆ เนี่ยนะ อันมอกอ่านสินสลากนี่มันให้นี่ได้อยู่นะ ก็ขอบคุณเนอะ ปอเลิน ปม.เลิน ปม.ปีนันดิบนะกะนะ เปิ้นอยู่อันเนี่ย บ้านนั้น ป่าเบาะกองามเนี่ยเนอะ พรหมมาแบนนะ นามสกุลพรหมมาแบน ตังหลายปิ้งนี่ก็มีนะ ปิ้น สท. ปิ้น อบต. ก็มีเนอะ พรหมมาแบนนะ อันนั้นก็ขอขอบคุณปีนันเลินเนอะ เปิ้นว่าหมอ เปิ้นปิ้นหมอตอกสินด้วยนะ เปิ้นหมอตอกสิน ปะโตกันปาถึงก็เอาอันนี้ เอาตุ๊ลุงนอนเนี่ย ตุ๊ลุงนอนก็เปิ้นเอาอย่างนั้น อย่างสิวเนี่ย เอามาจ้ำก็ตอกเนี่ย เอาเข้าตัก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  กำก่อนนี่เจ็บกะ เอาเข้าก็ใจดี เปิ้นใค่เปิ้นเย็บวันค่ำอ่ะ อันนี้ก็ปิ้นอันเปิ้นมาตานปะสะกำไปเนาะ เอาละเนาะ ศรัทธาญาติโยม ก่อนตี้จะย่างเนี่ย ก็ตุ๊ลุงจะพักครึ่งนี่ก็ตุ๊ลุงก็จะเช็คคืนนิดหน่อยนึงก่อนเนอะ ก็มีแม่หลวงสายฝน จันทร์กุลนะเนาะ หนองผาขาวฟังอยู่เจ้า แม่เดือนเพ็ญ ทิมหว่างฟังอยู่เนอะ จากหนองหานน้ำบ่อหลวง แม่อำภาพันธ์ ชัยเมืองยอง แม่ไพเนอะ พี่น้องตังหลายปิ้งเจ้าก็กลายเป็นหลานหั่นนะเนอะ ฟังอยู่ คุณแม่กันดา ศรีเนตร อันนี้ก็ฟังอยู่เนอะ วัดเหล่ามณฑา เหล่ามณฑาก็ฟังอยู่ แม่จะเอาโยมจันทรา ทรตันเนอะ ขอบคุณเนอะ เปิ้นฟังอยู่ สกาย 8 ชมรมสกาย 80 นะ แล้วก็โยมพี่ยุพิน หอมมาลา พี่น้อยจากแม่หยวกนะ แม่หยวกนี่ก็อยู่ตั้งในเมืองไปนะ คุณแม่มะลิวัลย์เนอะ แล้วก็โยมผ่องศรี แก้วฟั่นด้วยนะ กลุ่มเทพารักษ์เปื้อนพ้องน้องพี่เนอะ ก็มีหนองล่อง 1 ปิ่นเกล้าเนาะ ขอบคุณเนอะ ทุกที่เปิ้นได้ส่งเฟซส่งไลน์มาหื้อตุ๊ลุง ความเปิ้นก็ฟังกันอยู่นะเนาะ ต่อไปก็จะเปิดสายเนอะ ศรัทธาเนาะ ลองผ่อสักสายสองสาย เดี๋ยวพักยั้ง เดี๋ยวจะมาเล่านิทานแถมนะ ฟังนิทานธรรมแถม ศรัทธาได้ฟังกันแถม วันนี้วันจันทร์ เมื่อคืนเนี่ยก่อนนะ ตามปกติก็จะเป๋นตุ๊ลุงแก้วกันเนาะ ตุ๊ลุงดอยเขานะ แต่เมื่อก็อาจจะมีตุนแตน อาจจะเป๋นท่านมหาเสาแก้วจ้า ตี้เปิ้นจะแตนนะเนาะ เอา เจริญปอน ไหว้สาครับตุ๊ลุง ฟังอยู่ครับ โอ้ น้องเบลอะ ครับ ฟังอยู่ครับ เป็นกำลังใจให้ตุ๊ลุงครับ ขอบคุณน้องเบลหลายๆ เด้อ ครับ ไหว้สาครับ โอ้ สาธุ น้องเบล น้องเบล นักข่าวเด้อ โอ้ ไหว้สาเด้อ สามเณรเอารัก ปัญญนนันท์ครับ นิมนต์ครับ ครับ โอ้โห วันนี้เราได้ฟังนิทานกันเนาะ ยังมีหั้นสักแปะเอาบ่ แม่นเหรอ อย่างใดก็มีเนาะ อยู่คนเฮานี่ มันบ่ใจ้ มันยุ่งตั้งแต่สมัยบ่าเดี่ยวนี่นะ แต่ก่อนมันก็มีเรื่องยุ่งๆ เหมือนกันเนาะ แม่นเหรอ แม่นเหรอ ครับ วันนี้ก็ได้ยินเสียงหลวงลุงก็สบายใจแล้วครับ เพราะศรัทธาญาติโยมก็โทรหาหลวงลุงกันนะ เขาจะเข้าใจผิดอ่ะ คนเฒ่าอ่ะ ตุ๊ลุงต๋ายเมื่อใดน่ะ โอ้ ไปต๋ายเมื่อใด ไผอู้อยู่นี่ ก็บอกฟังมันแน่ๆ เนาะ ก็จึงบอกว่าตุ๊ลุงเกี้ยว ตุ๊ลุงเกี้ยว อีนี่เนาะ มันฟังทีนะกะ คนเฒ่าเฮานะ น่าจะว่า เฮ้ย ใครได้กลับแสดงความเสียใจเป็นเนอะ น่าจะ ตุ๊ลุงแก้ว ตุ๊ลุงแก้ว มันฉันแล้วก็ยังได้ยินเทศน์ธรรม ยังเทศน์ธรรมอยู่ดิ แน่จ้ะ โอ้ เอี้ยนอะ อันนี้จังเด้ อันน่ะ มันบ่แน่สักอย่างเนาะครับเนาะ ครับ เป็นกำลังใจหลวงลุงเสมอนะครับ โอ้ ขอบคุณสามเณรเอารักนักๆ เด้อครับ สาธุ สาธุ ครับ ทีแรกเปิ้นก็บอกว่า เมื่อแลงนี่ก็ เมื่อแลงวันพูกก็เอาเณรรักแตนน่ะ ตุ๊ลุงไปโดยผมเนาะ เฮาไปสรงน้ำศพ ตุ๊ลุงก็คือมาติดตี้ตุ๊ปี้ทูนเนี่ยกะ เปิ้นสั่งไว้หมดแล้วเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ มาแล้ว แม่จัน แม่จัน เรือนใส ได้ไปเปิ้นสักกำ แต่กันเนาะ เพราะว่าเฝ้ายายอุ้ยหม่อนเนาะ เฝ้าอุ้ยหม่อน เจ้า อันน่ะเฮาละมันได้ ก็ มาค่ำนี้ได้ไปอะ ถ้าไปผักกับตอนนี้ได้ไปอยู่ วันที่ 6 นี่ก็คงจะได้ไปโตยเปิ้นอยู่ เปิ้นจะทำบุญเป๋นกัณฑ์ใหญ่ เป๋นเจ้าภาพเนาะ ตึงกัณฑ์สวดกัณฑ์เตสน์ วันที่ 6 นะ 9 โมงก็ล้อหมุนไปถึงพุ้น 11 โมงไปฉันเพลพุ้นเนาะ บ่ายโมงก็ตาน ไปจนถึงเลยจ้ะ อ่ะกะ อ่ะกะ เปิ้นจะประชุมเพลิงวันที่ 10 ว่าแม่ แล้วก็วันที่ 9 ที่ 10 เนี่ย อาจารย์พระครูเปิ้นคือจะไปนอนพุ้นน่ะ มอกาเดอยังบ่น่ะ ไปแม่สลาบ แม่สลาบยังบ่น่ะ แม่นน่ะ แม่นน่ะ มันตัดกันนี่จ้ะ มัน อันนั้นเปิ้นก็เอาไว้เบิ่งเลย เปิ้นก็เลยตกลงปลงใจว่าเอาวันที่ 6 เนี่ยเว้ย ก็จับพอดีวันที่ 6 น่ะเนาะ เอาไปตานกัณฑ์เตสน์กัณฑ์ธรรมเปิ้น ไปเป๋นน้ำใจแสดงความไว้อาลัยตุ๊ลุงแก้ว ไปกำก็ตึงแล้วใจนะ แม่นน่ะ แม่นน่ะ แฟนก็มีคนมาฮอมกะอินเทอร์เน็ตก็ลองแฟนกันเนาะ เจ้าไปเนี่ยกะ ไปอันสาขาน้อย ก็แม่นน้อยเขาเนี่ยกะ แล้วก็หลายๆ คนอยู่เนี่ยกะ ตัวสำคัญเนี่ย ตัวสำคัญเนี่ย แต่ก็เดี๋ยวก็ถึง ก็เดี๋ยวก็ถึงอ่ะ 738 738 อ่ะ ข้างไหนก็ สองคนเนี่ยเดินเพ็ญก็ออกคือสถานีวัดเจริญเนี่ยแหละ อันนั้นเดินดีกะ ปันพระครูสิ่งจะหลายปันน่ะกะ โอ้ หลายกะ มันหลายตีนี่ ห้วยตองสักทำดู หลายสถานีนะ อาจารย์สำรับผิดชอบสูงอ่ะ หลายจ่ายที่ไพ่หมู่ตัวนั่นน่ะเนี่ย นั่นกะ ตุ๊ลุงก็ เอ้ย ซ้ำเติมก็มื้อนี้ก็ฟ้าแมบนี่ก็ต้องปอแล้วกัน เฮาไปอีกก็ออกมัดมาอีกก็มันก็ได้มาหน่อยตัวน้อยเนาะ ฮอมไว้อันนี้ ที่เป็นห่วงกับอินเทอร์เน็ตเดียว กันมีไผฮอมน่ะ เน็ตปูดได้ก็ได้ยินนะเอ้ย กันมีไผฮอม เดี๋ยวยืมหลวงพ่อน่ะ เดี๋ยวยืมหลวงพ่อ หลวงพ่อ วันนี้ผมนึงขัดสนนะ ผมขอยืมสัก 500 แล้วเนี่ย แต่ยืมมาหลวงพ่อน่ะ มันเปาะ หลวงพ่อก็เอาเลย เอา ขอบคุณอาจารย์เนอะครับ วันที่ 6 พุ้นได้ไป ได้เปิ้นแน่นอนนะ โอ้ ปาน ไปแน่นอน วันที่ 6 นี่ได้ไปอ่ะนะ ได้นั่งอีเปิ้นละ รุ่นใหม่อ่ะ โอ้ย พุ้น โอ้ย ม่วนขนาดนั้น เงียบดีบ่เนาะ แอร์ก็เย็นดี โอ้ เป็นบุญได้นั่งรถใหม่บ่เนอะ นี่มันนอนนุ่งๆ แล้วมีคุกเนอะ เพิ่งมันแปลงได้กัน โอ้ ล้านสามก็ได้เนาะ มัน ตึงอิดนอนตังใดนะ มีเหรอ โอ้ เขาท่าเนี่ย อันนั้น บุญน่ะ สบายเหมือน บุญ บุญ นี่ก็ดีละ เปิ้นว่าบุญ บุญฮักษา บุญเก่า บุญค้ำ บุญจูดอะ บุญกินบุญตานใจ๋แล้วแต๊ๆ เนาะ ได้ทำรวมกั๋นนะกะ เจ้า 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 ไหว้สาเด้อ ขอบคุณเด้อ สาธุ สาธุ แม่จันเปิ้นก็บ่ลืมตุ๊ลุงอะ ตานรถ 1.3 ล้านอะ หื้ออาจ๋ารย์อะ แล้วเปิ้นก็บ่ลืมตุ๊ลุงก็ตานมุ้ง ตุ๊ลุงมุ้งขอบนะ 500 อะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เด้อ บ้านโนนทาราม อำเภอฝาง อ๋อ แม่หยัง แม่หยัง แม่สมศรี โอ้ แม่บุญศรีอะ แม่บุญศรีเนาะ แต่ถ้าเปิ้นมาปักอีนะ ตุ๊ลุง ตุ๊ลุงปักกั๋ว อายุมันยืนยาว 120 วันนั้นน่ะเนาะ โยมเอะใจ๋อะ ว่า โห ตุ๊ลุงแก้วหยังมาเตศน์อันธรรมาภิบาลไอ้บ่ ก็เลยอิดข้าวต้มหน่อย แล้วก็ว่า เปิ้นเพ่งหูตั๋วไปไกลเนาะ แล้วก็หลวงปู่พ่อก็ว่า อัน โห นี่ได้มาเตศน์ธรรมนี่แหละเนาะ อันจำตัวเนาะ เตศน์ เตศน์หื้อเปิ้นนี่เหรอ เตศน์หื้อเปิ้น เตศน์หื้อตัวเก่า ของ เตศน์สังลาเนาะ เตศน์สังลา วันนั้นก็เตศน์เอามาเลยพูด โพดเนาะ แต่เอะใจ๋ เจ้า แม่เนอะ ลูกแม่ เจ้า ขอบคุณเนอะ เจ้า เจ้า สาธุ สาธุ เจ้า อ่ะกะ ไว้ก็แสดงความไว้อาลัยเนอะ แสดงความอาลัย ถวายความอาลัยอาจ๋ารย์ เจริญปอน ติดแล้ว เจริญปอน ได้ยินไหม ได้ยิน โอ้ หลวงตา หลวงพ่ออะ ติดแล้ว ติดแล้ว หลวงพ่อกฤษ หลวงพ่อกฤษมาแล้ว โอ้ย งานเขาเยอะเนอะ ครับ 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 นมัสการครับ ปางโม่ ปางโม่เนาะ ปางโม่ โอ้ หลวงพ่อมาเร็วไปเร็วอะ ปางโม่ วัดเชียงดาว เจริญปอน เจ้า แม่ตาเจ้าตุ๊ลุง แม่สมภารอะ เจ้า ฟังอยู่เจ้า อ๋อ แม่สมภาร ม่วนดี ธรรมะก็เจ้าม่วน แม่ ได้คำสักตาล่ะ ก็ได้คำหมอคนเรา แหม พวกตุ๊ลุงจะเตศน์ธรรม ก็เตศน์ธรรมแล้วก็ เจ้า เตศน์ธรรมถวาย การเตศน์เหิน อุทิศบุญกุศลไปหาตุ๊ลุงแก้วตวยนะกะ แล้วก็การเตศน์ก็มีหลายอยู่ อย่างตาไลเขาเนี่ย แม่น้อยเขาเองกะ แล้วมีแหมหลายอยู่ หลวงพ่อมานิดตวย เจ้า คือถือหลวงพ่อมานิด พิธีไขโหแล้ว ขอบคุณนะแม่สมภารเด้อ เจ้า เป็นกำลังใจให้ตุ๊ลุงนะเจ้า เจ้า เจ้า ขอบคุณเด้อ ครับ ตุ๊ลุง ตุ๊ลุงเนี่ย ตุ๊ลุงเดี๋ยวปะกั๋นหลังศาลากั๋นเด้อ มีอันอย่างนะ เจริญปอน สาธุ ตังใดจ๊ะ ตังใด ตังใด แม่หยัง แม่หยัง ปอนันเจ้ยอะ โอ้ สมาแล้วปอนัน โอ้ ปอนันเจ้ย ปอนันเจ้ย มาแล้ว อนุสรณ์สถาน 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 ติดหลายๆ เทอม ท่านไปเลย เป็นหยัง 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 เนาะ ติดแล้ว ติดแล้ว โอ้ ขอบคุณหลายๆ เนี่ย ปอนันเด้อ ฟังไปเนาะ โอ้ ขอบคุณเด้อ ปอนันเด้อ นี่เปิ้น 90 ปีแล้วเนาะ ปอนันน่ะเนาะ โอ้ สา แต่ว่านี่มาได้ยินหลวงปู่ครูบาหยัง เขมารามวัดหนอง วัดหยังก่อนนี่ เปิ้นอายุ 90 ปลายอะ โตเตียวคองอยู่นะ หลวงปู่อะ เขมารามเนี่ย เจริญปอน กราบไหว้สาเจ้า เจ้าหลวง โอ้ แม่สีทองนะ เจ้า โอ้ เสียงป้อยดีเนี่ย ตุ๊ลุงแก้วมีแล้วเนอะ เจ้า หนองบัว ชัยปราการ ตุ๊ลุงแก้วเปิ้นเตศน์ธรรมสังลาวันนั้นน่ะ มหาวิบากว่ะ จันทร์แล้วเนี่ย จันทร์แล้วเนี่ยเนาะ จ้ะ ธรรมมหาวิบากได้เหรอ นี่ดูมันเนาะ เป็นเหรอ เอ็นดูเนี่ยจ้ะ ตุ๊ลุงก็จะไปโดยท่านพระครูวันที่ 6 อ่ะ เปิ้นจะไปแสดงความไว้อาลัย จะไปตานทำบุญกับตุ๊ลุงแก้วเนาะ อันตุ๊ลุงจะไปวันที่ 6 กะ จะไปวันที่ 6 โดยท่านพระครูกะ เจ้า วันนี้เปิ้นก็ไปอ่ะ ท่านพระครูอ่ะ วันนี้ก็ไป เปิ้นก็จวนตุ๊ลุงเหมือนกัน ตุ๊ลุงได้ไปติดงานนะกะ แล้ววันที่ 6 นี่จำเป็นเนาะ วันนี้เปิ้นไปอาบน้ำศพ รดน้ำศพเหรอ เจ้า ก็เดี๋ยวก็ว่ากัน ถ้าอย่างไรก็ เจ้า ไหว้สาเจ้า เจ้า สาธุ สาธุ อ้าว 0899556506 เอาแถมสายเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่จันนะ เจ้า แม่จันนะ เจ้า โอ้ แม่จัน เจ้า ป่างิ้ว ลุงจะมาวันที่ 6 เอง จำเป็นอ่ะ วันที่ 6 นี่ศาลาการอ่ะ วันนั้นก็มีงานที่วัดเหมือนกันนะ จะได้บอกหลวงพ่อ นำเรียนหลวงพ่อ วันนี้ได้มานอนติดการ ติดงาน วันนี้ตุ๊ปีทูลเปิ้นสั่งไว้มื้อแล้ว แล้วก็เลยฮื้อก็บ่ดีเนาะ ก็คนก็นักก็หลาย แล้วเจ้าหลวงพ่อเจ้าคณะอำเภอ รองอำเภอมาหมดอะ ตี้วัดสังขะน้อยเหนือ เปิ้นฉลองการตั้งเจ้าอาวาส แล้วก็ปริญญาตรีโตยกะ แล้วฉลองใบฎีกา เปิ้นเป๋นพระฐานานุกรมเนาะ เจ้า เจ้า เดี๋ยวพอ เดี๋ยววันที่ 6 ก็เนี่ยจะขึ้นไปเนี่ย พอก่อน อ๋อ ดีกะ ดีกะ ใกล้มีแฟนๆ รถเครื่องไปก็ได้ตัว มันไกลแล้ว มันไกลหั้นเนาะ เจ้า ทางนิ้ว ลุกไป เจ้า คืนนี้อาจารย์วรรณชัยเปิ้นก็นี่เหรอ เปิ้นก็ประกาศเหรอ ตุ๊ลุงมารับหลาย ผมฮู้ดู มาฮู้เจ้าเนี่ย โทรมา ตุ๊ลุงตายครับ ไม่ฮู้ตั้งแต่คืนละ อันนี้ผมฮู้ดู มาฮู้เจ้านี่กะ อันตุ๊ ท่านมหาสมชาติเปิ้นว่าน่ะ ตุ๊ลุงก็มีแล้ว ตุ๊ลุงมันตายแล้ว เจ้า ตุ๊ลุงดอยอันไลน์มาตั้งแต่คืนแล้ว อ๋อ ตุ๊ลุงเปิ้นก็ เจ้า ท่านมหาเปิ้นก็บอกว่าตุ๊ลุงแก้วธรรมดา กันไผฟังรายการตลอดนี่นะ เปิ้นจะฮู้เลย ตุ๊ลุงแก้วธรรมดานะ เปิ้นอยู่วัดม่อนจอมพอ ก็เปิ้นเสียแก่ชีวิตไป มรณภาพไป อย่างนี้ผมได้ยินนะเนาะ อย่างนี้ได้ยินนะ จารย์นิ่มได้ยินเนาะ จารย์แล้วไปยังเตะธรรมน่ะ มหาวินบากอยู่นี่ เจ้า เตะธรรมอยู่ เจ้า แต่เสียงเปิ้นก็ค่อยหายไปแต่ต้องมีจ้อมนะ นะ นั่นน่ะ แม่นน่ะ แม่นน่ะ แล้วนะ เจ้า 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 มันโทรบ่ตันได้ สักวันเอาเทปเปิ้นออกเลย สักวันเอาเทปเปิ้นออกครับ เจ้า เจ้า เอา ขอบคุณแม่จันเนอะ จบเวลารุ่นแรก เจ้า เจ้า ขอบคุณเจ้า อันตี้เปิ้นโทรมาสุมาเนี่ย ก็ได้โทรมาใหม่เนอะ ช่วงแรกนี่หมดเวลาก่อนเนาะ เดี๋ยวก็ปะกันใหม่ ไปเฝ้าลบ ไปเฝ้าไปไหนเด้อ เจริญปอนเด้อ สนธยา ปะกายา ในกันนอง อยู่มันเดินมา ยังไม่รู้ชัดอัตถะนั้น รายงาน เอาแล้ว ศรัทธาญาติโยมตังหลาย มาปบมาปะกั๋นแถมช่วงนึ่งสุดท้าย ก็เป๋นช่วงตี้สองเนาะ มาอู้มาจ๋ากั๋นแถมไปนะ ในรายก๋านสารธรรมยามบ่าย ซึ่งวันนี้ก็เป๋นรายก๋านของตุ๊ลุงโดยตรง ก็มากึ๊ดใจ๋แล้วนะ ศรัทธา วันพูกเจ๊าตุ๊ลุงก็ยังจะออกอยู่ ก็เดี๋ยวนี้ก็ตกลงปลงใจ๋ของตุ๊ลุงดีแล้ว รวบรวมจิตใจ๋นะ เฮาก็จะแบ่งบ่ายเวลาวันพูกในตอนนี้นะ เอาถวายหื้อต้านสามเณรเอาหลักเฮาเน่อ เฮาจะได้ฟัง ตุ๊ลุงก็เป๋นแฟนคลับประจ๋ำเปิ้นนะ ศรัทธา แฟนคลับประจ๋ำเปิ้นก็ สามเณรเอาหลักก็ฮับทราบต๋ามนี้เน่อ พูกนี้เปิ้นจะสองช่วงก่อนเน่อ บ่าย 3 ถึง 5 โมงตอนแลงอย่างอี้นะ เมื่อคืนวันการก็เปิ้นก็จะมาสวดมนต์นะ เปิ้นจะมาสวดมนต์ออนไลน์ สืบชะตาเกมน้ำมนต์ไว้เนอะ วันพุธนะ จะเป๋นอย่างอี้เนอะ ศรัทธาเนาะ ตุ๊ลุงก็หันอกหันใจ๋เปิ้นมาแต่ละเตื้อหื้อมันคุ้มนะ จะว่าง่ายๆ นะ ศรัทธา เปิ้นต้องหารถ เซาะหารถแล้วมันจะมาบ่ได้ เฮาก็เติมน้ำมันหื้อเปิ้นตวยเอี้ย ก็น้ำมันก็แปงเอี้ยเนาะ ศรัทธาเนาะ หื้อมันคุ้ม เพราะวันนั้นเปิ้นจะขึ้นไปแถวบนดอย ดอยขุนแปะปู้นนะ กับอันน้องเจเจอะนะ ป้อเลี้ยงหน่อไปส่งโน่น ป้อเลี้ยงหน่อนี่ปิ้นตีนโน่นนะ ก็คือรถ ซ้ำมัน ตางน้องเจเจนี่ปิ้นตาโน่น มันมีตึงตาตึงตีนนะ สามเณรเอาลางนี่บ่ต้องปิ้นผู้ฮู้เนอะ ศรัทธา วันนั้นก็หื้อเปิ้นอู้ไว้หน่อยนะ โอ้ย เคิงเปิ้นบ่ใค่ปิ้นใจ๋ แต่คุณนี่หลายแต้ว แหมกำมันก่อน ป้อดมเปิ้นก็ไปตานเคิงโซลาร์เซลล์เนาะ ไฟโซลาร์เซลล์ ได้ 10 ปลายกว่านี้ก็ได้ยินสามเณรหลักว่านะ สามเณรหลักเปิ้นจ๋ำเนี่ยนะ แล้วก็ตุ่นหนึ่ง 3,500 ศรัทธา เปิ้นไปตานนะ มันจะคิดเงินนะ ไปตาน เพราะว่าคงได้แจ้งลึงอะนะ หลายนาทีนะ มันใจ๋ว่าเฮาใจ๊ไฟฟ้ามันหยังสักอย่างอะ มันได้เสี้ยงค่าไฟเนอะ แต่ว่าเปิ้นเนี่ย ตั้งแต่วันเนี่ยมาเก็บยามเก็บก้าเนาะ แสงพระอาทิตย์อะ มีไผมาเก็บก้าแสงตะอาทิตย์เนอะ ยามมีก้าเนาะ แล้วก็ตะวานี่ก็ไปจ้วยกั๋น ไปงานเนาะ แห่สารูปฮูปเหมินของครูบาตังสองนะ เปิ้นก็ โอ้ คุณนักคุณหลาย ครูบาอาจ๋ารย์ก็นัก พระสงฆ์องค์สังฆเจ้าเปิ้นแห่กั๋นมานะ ศรัทธาญาติโยมก็นักก็หลาย โดยมีพระเดชพระคุณหลวงป้อ ต้านพระครูนิวิฐศีลสังวรนะ ฝั่งตังปูน ตังเวียงป่าเป้า ตังดอยสะเก็ดนี่ก็เมตตาบารมีธรรมหลวงป้อรองมาเนอะ เมตตามาเป๋นเก๊าเป๋นกั๋น เปิ้นสวดมนต์แต๋นนี่ ปุถุชนมันจะธรรมดาเนอะนะ อาจ๋ารย์พระครูกัลยาณปราโมทย์เปิ้นว่า โปโต อันนี้นี่สวดมนต์ตันได้ 2 ชั่วโมงอะ 2 ชั่วโมง แต่ก็ผมจะเอาไว้นี่ หมอลุบๆ ลง ตุ๊ลุงก็จะอ่านตวยได้เป๋นกำเป๋นกำ มันอ่านหนังสือจ้า ก็แน่นอกแน่นใจ๋เนาะ ศรัทธา ว่านี่นะ เปิ้นก็สวดมนต์กั๋นไปเป๋นตี้เรียบร้อย ก็แล้วก๋านแล้วงานไป ปิ๊กมาเถิงวัดก็ 6 โมงป๋ายเนาะ ศรัทธา 5 โมงป๋าย ก็ยังแต๋นได้สวดมนต์ตวยหลวงพ่ออยู่ อันนี้ก็เป๋นงานตี้สำเร็จลุล่วงไปโดยดี ตี้ถ้าเกิดขึ้นมาในแถมเนาะ ก็จักโจนเจิญโจนเนอะ วันตี้ 6 แถมกำเนาะ ศรัทธาเนาะ ไปกิ๋นไปตานไปโฮมแสดงไว้อาลัย แสดงความเสียใจ๋ไว้อาลัยกับตุ๊ลุงแก้ว ธรรมดา พระลูกวัดนะ ตุ๊ลูกวัด ลูกวัดก็คือเป๋นอัน เป๋นตุ๊เจ้าธรรมดาเองอะ เปิ้นได้เสียแก่ชีวิต เปิ้นก็ตั้งคืนสีขาวเฮาเนี่ยนะ โดยเมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม พร้อมกับคณะสงฆ์ คณะศรัทธาเนอะ ตี้เปิ้นจัดรายก๋านก็ดี บ่จัดรายก๋านก็ดี ตี้ฮู้จักมักคุ้น แสดงความนับถือกับครูบาอาจ๋ารย์ ก็เฮาก็ไปโฮมเนอะ ถวายความไว้อาลัยหื้อเปิ้น ไปทำบุญกับเปิ้นนี่นะ และเปิ้นจะประชุมเพลิงวันตี้ 10 นี่นะเนาะ ได้ยินข่าวว่านะ ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นข่าวสารงานบุญ งานบุญเนอะ ศรัทธาญาติโยม และวันตี้ 6 เนี่ยเนาะ สายใต้โซนใต้นี่นะ วันตี้ 6 นี่ก็วัดเมืองก๋างนะ วัดปอบุญมีเขาเนี่ย เปิ้นจะมีงานเนอะ สรงน้ำพระธาตุ สรงน้ำหลวงพ่อเพชร เปิ้นจะมีก๋านสรงน้ำ มี ก็ศรัทธาก็ไปโฮมทำบุญกิ๋นตานตวยเนอะ มีซอจั๋นติปปานีจอมตอง มีแข่งบอกไฟดอกเอ้ยเนาะ มีดนตรีตวยปะ นี่ก็ไปกิ๋นไปตานไปฟังกั๋นเนอะ ไปโฮมทำบุญกั๋น ในวันตี้ 9 นี่ก็ตังโซนใต้นี่นะ วัดมงคลท่าล้อ มงคลท่าล้อนี่เปิ้นจะตานตี้ดินเนอะ วันตี้ 9 นะ ศรัทธาก็ไปโฮมเนอะ ไปโฮมกิ๋นโฮมตานกับเปิ้น ละแวกใก้เคียงวังผางก้านี่ ท่าล้อ วังคำป่อง วังคำป่อม ตาโจกเนาะ ก็ไปโฮมทำบุญตานตี้ดินโฮมกับเปิ้นเนอะ ตี้มงคลท่าล้อเนาะ ตี้วัดท่าล้อก็แล้วกั๋นนะ ศรัทธา ต่อไปนี้ก็จะเล่านิทานน้ำเลิงเนอะ ศรัทธาเนอะ อันนี้ พระราชาผูกใจเจ็บ นี่ มันเป๋นจะหื้อนี่ พระราชานี่ มันเป๋นจะใด ลองฟังผ่อเนอะ นะเช เดี๋ยว บาลีเปิ้นบอกว่า ติลมุตติชาดก ติลมุตติชาดกนะ ราชาผูกใจเจ็บนี่ นะเชตวันวิหาร พระพุทธเจ้าตรัสชาดกเรื่องนี้ เปื้อสอนหื้อหันโตษของการตกอยู่ใต้อำนาจของโทสะนี่ ก็มีความว่า ในอดีตนั้น พระตถาคตของเฮาเนี่ยเสวยพระชาติเป็นอาจารย์ทิสาปาโมกข์นะ ทิสาปาโมกข์นี่แห่งเมืองตักกศิลาเนอะ แล้วก็มีพระราชโอรสของพระเจ้าพรหมทัตเนอะ เปิ้นเอามาฝากไว้เป็นศิษย์นะ ก็ลูกศิษย์เนี่ยก็คือเป็นโอรสของพญาเจ้าเมืองนะ มันลึกพองเนอะนะ มันพระราชาศัพท์เปิ้นจะว่ามันทรงพระลึกอยู่เนาะ ทรงพระลึก ไผว่ามันหยังก็ไม่ทรงทราบ ไม่ฟังเนี่ยเนาะ ฟังไผอะ อาจารย์เปิ้นก็สอนอยู่เนืองๆ นะ มีอยู่หั้นวันหนึ่ง ทิสาปาโมกข์ผู้เป็นอาจารย์นี่นะ หันพระราชโอรสเนี่ย ไปลักงา เปิ้นว่าลักงา เปิ้นใค่อยากกินข้าวหนุงาก็เอาลักงาเปิ้นมาหนุข้าวหมู่เนี่ย เปิ้นว่าลักงานี่นะ ลักงาของพี่น้องชาวบ้านมากินว่าหั้น โอ้ มันมักข้าวหนุงากะ มัก มาเลอะ ไปลักเปิ้นมา แต่ก็ โอ้ อาจารย์หันดังนั้นก็ โอ้ พระราชโอรส โอรสน้อย องค์ชายเล็กเนาะ ทำไมถึงมาหาอย่าง โอ้ ทรงหาอย่าง ก็ตลกผมจัง ทรงพระลึกแล้วไม่พอ ทรงพระหาย ว่าหมดเลยหลวง แล้วก็วันพระอาจารย์ก็เลยทรงพระเฆี่ยน เฆี่ยนเนาะ จึงเฆี่ยนน่ะ เฆี่ยนตี๋อย่างแรงว่ะ โอ้โธ่ เอาไม้แส้น่ะ เมื่อก่อนนี่ศรัทธาญาติโยมทั้งหลาย ภูมิก่อนนะ เมื่อก่อนนี่เปิ้นลงหวายได้เนาะ ไม้แส้ ไม้แส้นะ เปิ้นหื้อเฮาไปซอคนเดียวนะ ครูเขาเนี่ยนะ วันตุ๊ลุงมาฉีดลบฉีดยาอย่างก่อนเนี่ย เปิ้นมาฉีด วันนี้เปิ้นจะมาฉีดวัคซีนด้วยนะ ใผจะไปไหนเนี่ย วิทย์ลุงป๋องปึ๊บปั๊บว่ากันว่าเปิ้นออกห้องไปแล้วนะ ต้องพูดมานะ ต้องพูดมาก็เอาละ หน้าเสาธงกานี่ ฟาดเนี่ย โอ้โห เจ็บนะ โอ้โห ตุ๊ลุงสุมาเอากุ่นถูมา มันเจ็บนะ โธ่ ก่อนนี่เปิ้นลงหวายได้นะ เดี๋ยวนี้ลงได้เนอะ ศรัทธาเนอะ ก็อันนี้เนาะ ตุ๊ลุงไปหันน่ะ อันตุ๊ลุงหำตุนนั่นน่ะ เปิ้นฟาดขะโยมนะ เอาหนังเนี่ย ศรัทธา หนังขินกองนี่นะ ใส่นี่มัด มันได้ฟกออก ฟกออก โอ้โห ตุ๊ลุงก็ยอมมือหนักเอาเลยเนาะ ฟาด แล้วก็บางพองก็ผูกใจเจ็บอย่างเงี้ย อย่างพระองค์พระราชาเนี่ยนะ พระราชโอรสเนี่ยผูกใจเจ็บดู ถ้าเมื่อพระราชโอรสเนี่ยไปบักขโมยอีกนะ หมายความว่าไปลักงาเปิ้นมาแล้วเอามากินว่ะ แล้วก็อาจารย์เนาะ พระทิสาปาโมทย์นะก็เลยเอาไม้แส้ฟาดอะ ฟาดอย่างแรงนะ เปื้อจะหื้อหลาบจ๋ำ หื้อพระราชโอรสหลาบจ๋ำ บ่กล้าทำอีก บ่กล้าขโมยอีกต่อไป แต่ เนี่ย มันมีแต่นะ แต่พระราชโอรสนั้นก็ผูกใจเจ็บว่า สักวันนะมึงเอ้ย ขอให้ได้เป็นพญาเจ้าเมืองก่อนนะมึง นะ ก็ว่าประมาณนั้นน่ะ ผูกใจเจ็บแล้ว โอ้ เด้อ ขออีปอตายเลยนะ ปอมันได้สวรรคตแล้วนะ พระราชโอรสก็เลยผูกใจเจ็บ คิดว่าถ้าตนได้เป็นพระราชาเมื่อใดนะ จะลวงแล้วก็จะเอาไปสังหารเนี่ย ดูมันคิดจะฆ่าอาจารย์กันนะ จะลงไปในแพะในป่า แล้วก็จะสังหารด้วยมือของข้าพเจ้าเองนี่นะ ต่อมาพระเจ้าพรหมทัตสิ้นพระชนม์จริงๆ นี่ พอดีก็เปิ้น ปอเปิ้นสิ้นพระชนม์ไปแล้ว พระราชโอรสนี่ก็ขึ้นเป็นกษัตริย์แทนนะ คือว่าขึ้นครองราชย์ ขึ้นครองราชย์เป็นกษัตริย์แทน พระองค์จึงฮ้องทิสาปาโมกข์ อันเป็นอาจารย์นะ เข้ามาเฝ้า เนี่ย เข้ามาเฝ้าข้านี่ นี่นะ ทิสาปาโมกข์หันพระราชโองการเนาะ เปิ้นส่งหมายสารมาก็ หันพระราชโองการมาก็แน่ใจแน่นอนแหละ พระราชโอรสนี่จะต้องผูกใจเจ็บเฮาแน่นอนนะ แต่บ่เป็นหยังนะ เฮากึ๊ดแล้ว พระราชโอรสนี่นะ มันใจอ่อน ขี้ใจอ่อน มันฮ้ายแต๊ แต่มันขี้ใจอ่อนเนี่ยนะ มันฮู้ลูกศิษย์ดอก กึ๊ดว่าเป็นโอกาสดีแล้ว ตี้เฮาจะได้ไปสั่งสอนคำในพระราชวังปู้นเลย เนี่ย เมื่อ เจ้าปิ้นใหญ่ปิ้นโตแล้วจะมาผูกใจ๋เจ็บ จะมาล้างแค้น อันมันบ่ถูก มันต้องมีทศพิธราชธรรมให้กะ เมื่อว่าเขาไปเฝ้าพระราชาแล้ว ทิสาปาโมกข์ก็กล่าวขึ้นว่า ถ้าตน ประมาณนะ ถ้าตนน่ะทำ ถ้าตนบ่ทำเช่นนั้น พระองค์ก็คงบ่กลาย หมายความว่าเปิ้นโตเก่านะ ถ้าว่าพระองค์ ข้าพระองค์ก็คืออาจารย์น่ะ ถ้าข้าพระองค์บ่ทำเช่นนั้นนะ ฟาดหื้อท่านเข็ดหลาบ หื้อพระราชองค์ พระราชาหื้อเข็ดหลาบนะ ถ้าว่าบ่ตักเตือนแล้วบ่ฟาดบ่สานะ พระราชานี่อาจจะปิ้นโจร นี่ดอกมันว่านะ แต่ต้องกลายปิ้นมหาโจรแน่นอน เพราะว่าจะได้ใจ๋อะ นะ แทนตี้จะได้ปิ้นพระราชา บ่ได้ปิ้นเนาะ ไอ้นะ จะต้องปิ้นโจรแน่นอน ฉะนั้นข้าพเจ้าทำตอนนั้นน่ะดีตี้สุดแล้วนะ ทำ เมื่อกล่าวจบแล้ว เมื่อกล่าวจบแล้ว พระราชาก็ทำปิ้น โอ้ ปิ้นว่าแต๊กะสำนึกแล้วนะ มีต๋าสว่างนะ กึ๊ดเถิงความผิดตี้มา แล้วก็กึ๊ดต๋ามน้ำธรรมตี้เปิ้นได้เล่ามา ถ้าว่าเปิ้นฟาดฮอดตอนนั้น เฮาซ้ำจะเลิงนะ จะไปเซาะลักเล็กขโมยน้อยไป ตี้จะปิ้นโจรแต๊ บ่ได้ปิ้นพระราชาสักกำนะ เมื่อกึ๊ดอย่างอี้แล้วนะ พระราชาก็เลยมีดวงต๋าสว่างสำนึกผิดนะ ก็เลยขออภัยกับอาจารย์เนี่ย แล้วก็จึงพระราชทานยศปุโรหิตาจารย์หื้อกับทิสาปาโมกข์ นี่ ทิสาปาโมกข์ได้ปิ้นปุโรหิตาจารย์แล้วนะ จากนั้นพระราชโอรสก็อยู่ในทศพิธราชธรรม แล้วก็ปกครองไพร่ฟ้าประชาราษฎร์อย่างดีมาเลยนะ แล้วก็เคารพนับถือในอาจารย์ต่อมา นี่ ในกาลต่อมาพระราชานั้นก็คือ พระราชาขี้โขดนั่นก็คือภิกษุขี้โขดปิ้นนิดนี่ และโดยว่าอาจารย์นั่นก็คือเราตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นบอกว่า ผู้ตี้ตกอยู่ใต้อำนาจของโทสะย่อมต้องทรมานด้วยโทสะเผาผลาญเช่นนั้นเอง จบ ศรัทธาญาติโยมนะ อันนี้เป๋นเรื่องของอาจารย์กับลูกศิษย์เนอะ ลูกศิษย์นี่เป๋นคนใหญ่คนโตเนาะ แต่ปอครูนี่ก็เป๋นธรรมดา ไปรุ่นมาก็มีแหมเรื่องลำก่อนนะ มันมีหยังนะ มีงู มีหยังนะ หลายอย่างนะ ตี้มันลอยน้ำมานะ เอานี่กำเนี่ย ภาษิตล้านนาเนาะ ศรัทธาเนาะ ภาษิตล้านนา พรุ่งนี้บ่ได้ว่า พรุ่งนี้จะได้เซาะเอาธรรมมาเตสน์เนาะ อันนี้ก็เป๋นบ่หลอมก่อมแก่มไปนะ แล้วก็พรุ่งในเวลานี้ก็จะได้มอบหมายถวายเวลากับสามเณรเอาหลักปัญญานั้น เพราะว่าพรุ่งตอนเจ๊านี่ตุ๊ลุงก็ออกอยู่แล้วนี่นะ มันจะซ้ำซ้อนลำไป แล้วก็วันพุธตุ๊ลุงมีเนาะ ตอน 6 โมงนะ อันจะมีวันเสาร์ อาจารย์พระครูเปิ้นมอบหมายถวายเป๋นวันเสาร์ วันเสาร์ตอน 6 โมงพุ้นเด้อ 6 โมงถึง 2 ทุ่ม แล้วก็เวลาตอนเจ๊าก็ปกติตี 3 ถึง 5 โมงนั้นก็วันพฤหัสศุกร์เสาร์เนอะ พฤหัสศุกร์เสาร์ แต่ว่าพรุ่งนี้มาแตนเปิ้นไหนนะ เปิ้นว่าอย่าไปผลาญป้อผลาญแม่นะ อย่าไปเอาไม้ไปแหย่เสื้อเย็น คนผลาญป้อผลาญแม่นี่มีแต่เนอะ ศรัทธาญาติโยมทั้งหลาย ถือว่ากินกินแอ่วแอ่ว เล่นบ่าแก้วไฮโล นี่นะ เอาของป้อของแม่มาเผาผลาญมากินมาหลิ้นไปหมดเนี่ยนะ นาตีจะได้สืบทอดนะ นาปันไต่นาปันเหนือ อีป้ออีแม่ย่ำเสียแก่ชีวิตเตอ ลูกปันกันนี่นะ ปันกันแล้ว ไปขายไอ้อะ เป๋นของเปิ้นหมด แหมหน่อยลูกเต้าเกิดมาจะด่าโห เนี่ย เวลาป้อแม่ต๋ายเนี่ย ปวดตัวกินขวางโบะขวางบะ เวลาป้อแม่ต๋ายละ เป๋นบ่าหอยน้อยจาไปหมด มันตึงจังมีนะ ศรัทธานะ มันตึงจังมี เพราะว่าจะได้ เพราะว่าซ้ำเตอก็ มันก็ขัดสนเนาะ ไฮ่นาป่าต้าง มีไหนก็ขาย ซ้ำเตอมันเอาไหนจักหนามถึงหลังอะนะ มันก็จ๋ำเป๋นอะเนาะ ลูกเต้าก็ดีเฮนนี่นะ เตอขายนาเป๋นหอมหมด โอ้ ส่งลูกส่งเต้านี่ ฮ่ำเฮนนี่มันใจ้ธรรมดาเนอะ ศรัทธา เปิ้นว่ามีไฮ่ขายไฮ่ มีนาขายนานะ ซ้ำเตอมันต้อมแตน เดี๋ยวนี้ถ้าทำป้อเปิงก็เปิงอยู่นะ ไผ ราะว่าอันใดก็ปูดก็แปงไปหมดซะนะ ถ้าว่าน้ำมันขึ้นในอย่างอันใดก็แปงหมดน่ะนะเนาะ ก็อดใจเอา มีแถมนะ อย่าไปกินขวางโบะขวางบะ แล้วก็เปิ้นก็บอกว่า อย่าไปอวดกล้า อย่าไปอวดกล้า กล้าว่าตัวดี นี่ แซมพองนี่มา นี่ศรัทธาไปบ้านเปิ้นเมืองเปิ้น ไปลุประเพณี โอ้ย บ้านตูเขานี่มีเด้ออย่างอี้นะ เนี่ย ไปว่าให้แล้ว ก็มีก็จำเปิ้นยัง เปิ้นมีก็ปล่อยเปิ้นมีไป อันนี้เปิ้นว่าไปลุประเพณีเปิ้น เมาในบ้านตูเนี่ยจะมีอย่างอี้นะ นี่นะ เปิ้นได้โยงขันอย่างอันนี้นะ เมา เอาอย่าง เอาเนี่ย เอาไหม เอาไหม ไปลุอำนาจเปิ้น ไปคุยว่าตัวฮู้เนี่ย มันไปคุยว่าตัวฮู้ โอดฮู้ โอดหลักนะ มีในหั้นนะ ศรัทธาญาติโยมทั้งหลาย ฉะนั้นนี่เฮาไปที่ไหน เปิ้นว่าโง่ไม่เป็น เป็นใหญ่ไม่ได้ ไปไหนเปิ้นเอางาวไปก่อนนี่นะ ศรัทธาเนาะ จะไปโอดหลักเตอ ซะเตอเปิ้นหลักเลยเฮาก็เนี่ยเนาะ ศรัทธา เฮาพอว่า เฮ้ ตุ๊เจ้านี่ว่าเสียว่าจึงจื้อไว้นะ สมมุติว่าตุ๊ลุงนี่เนาะ ตุ๊ลุงไปถาหันว่า ตุ๊เจ้านี่เสียว่าแผบตา ว่าไม้จีตาผมแผบไว้นะ ถึงเวลาเปิ้นสวดมนต์เนี่ย พุทโธสวดดังเลยตุ๊ลุงอะ นี่ มันเป็นจั่งใด อย่าไปประมาทนะ อย่าไปประมาทมวย เพราะฉะนั้นศรัทธาญาติโยมก็จงโปรดฟังไว้เนาะ อย่าไปโอด อย่าไปอู้กำ อย่าไปยืนขวางหนตาง นี่ เวลาก่อนนี่มันชอบนั่งนะ ตุ๊ลุงเนี่ยนั่งกาขึ้นไดกานี่ ไปนั่งขวางตางเปิ้นเตียวกานี่ อย่าไปนั่งขวางตางเปิ้นตางเตียว แล้วก็อย่าไปวางของเฮนะ วางของเฮนี่มันก็บ่ได้นะ ซะเตอนี่มันขี้ลืมนะ ศรัทธา ขี้ลืมเหมือนกันเด้อ เอาว่าไป ปรากฏว่าไปถึงหั้นน่ะ แอ่นแง่น ฮู้จักแอ่นแง่นน่ะ อย่าถามแม่น้อยกัน แอ่นแง่นเนี่ย คำยองวันละคำ แอ่นแง่นนี่แปลว่าหยังไงนะ คือเขายึกนี่ คือเขายึกก็บ่ฮู้นะ ก่อนลุงรถบ่แล้วเนาะ ลุงรถใหม่จะเดียนะ เอาผ้าปกลุงก็ ผ้าปกลุงก็ มันมีห่านของกันเนาะ แล้วแต่เอาขึ้นกว้านนะ เปิ้นว่ากว้านก็บ่ดีว่า วันนั้นก็กว้านก็อันเจิกเสียลิงมันปุด ผ้าปกก็อึกเขายึกขึ้นใส่ไว้บุญนั้น ห่านนะกะ แล้วอึกเขายึกอันนั้นมันก็ เปิ้นว่าแว่นตาหายไปตอนนั้นน่ะ ศรัทธา ตกเมื่อค่ำยามคืนน่ะ ไปเซาะหาไหน คุ้นผ้าถุงยามก็บ่มี ตี้ไหนก็ได้ ก็บอกว่าเก๋อยู่ในรถก็บ่า เก๋ไปคุ้นผ้าสองเตอก็บ่ปะ ตก เอ๊ะ ลุกมาเมื่อคืน ลุกมาเมื่อเจ๊าเนาะ ก็ไปไล่เอาโกมบีไปส่อง พอตามน้ำตาหนตางก็มันก็แจ้งเรื่อง มันก็หันเนี่ย เพราะการมันตกเหวนะ เปิ้นยำมาแล้วไง วัดแตนเนี่ย ซ้ำมัน ท่านครูบาแดงว่า อันแว่นตาผมหายอะครับ หยัง ว่าแตนนะ ว่าแตน เปิ้นว่าแว่นตาอ่ะ ก็เดียวกับโปโตลามันทำน้อยเนี่ย โปด ก็เป็นว่าตุปินหนึ่ง เดิมตุปินหนุ่มนะ หัวหน้าทีมงานไฟหิน ตุ๊ลุง อันนี้แม่นก็มุดอยู่ทรายบ่วะ เป็นว่าตกอยู่ตี้แอ่นแง่นนะกะ ตี้แอ่นแง่นนะกะ โอ้ ขอบคุณหลายๆ นะ ตุปินหนุ่มเนาะ เอากันมีตาเนี่ย บ่ตนนักแก กันมีแว่นนี่นะ เปิ้นหื้อเตะทำใส่กันปั้นก็ตาม เดี๋ยวดึงเตะมันได้เด้อ กันมาลายโพดนี่ ถ้าว่าได้อยู่ มันได้แค่ได้กำปากแล้วนะ เนี่ย ศรัทธาญาติโยมทั้งหลายเนาะ ก็ต้องมีอุปกรณ์ให้มันพร้อม ตุ๊ลุงจำเตอลืมไปมือถือมันก็มีอะ ลุงไปลุมดอยไปแล้ว โอ้ ป้าป่า ป้าป่า วายปิ๊กกันไป ตุ๊ลุงลืมมือถือนายอะ ไม่ขี้ลืมนะ ศรัทธา สัญญาไม่แน่นอน อันนั้นก็ เฮาก็ไปตี้ไหนก็ตามกะเกมเนาะ กะเกมก็เหมือนตุ๊ลุงมานิดอะ ตุ๊ลุงมานิดหูก็ลืมอย่างพ้อง ลุงมานิดก็ เดี๋ยวขอปะกันหลังศาลากับเลยนะ อ้าว ก็ขออนุโมทนาขอบคุณเนอะ ศรัทธาญาติโยมทั้งหลาย ถึงไหนแล้ว อย่าไปเถียงกำปอกำแม่เนี่ย ไปเหลือกำปอกำแม่ จะไปเถียงกำปอแม่เนี่ย อย่าไปแก่ก่อนวัย ไปเถียงกำปอกำแม่ คนเนี่ย ซ้ำเตอเนี่ย ศรัทธาญาติโยมทั้งหลาย ลูกเต้าเหล่าหลานเหลนเนี่ย แต่ก่อนเนี่ย ตุ๊ลุงเนี่ย ฮ้ายเพียงใดก็ตามเนี่ย ระวัง ระวังเถอะนะ ตอนกินข้าวน่ะ มันได้เอาตอนนั้นเนาะ ไปตี้ไหนกัน โขดเกณฑ์มันก็โหดตังเขาตี้นอนบ่ ในเฮือนบ่ พิษดูต้ม ก็เปิ้นลุงเฮือนก็มันก็หล่อมแหลมมากินข้าวนี่ แล้วอันเดียวนี้มาเนาะ ศรัทธาเนาะ นะ เถียงกำปอกำแม่ ซ้ำเตอก็สอนปอสอนแม่ก็ปึงมันสอนกะ ไม้ ลองต่อลายให้แม่กำลัง แปลงลายเหยอะ นี่ มันเป๋นอย่างนั้นเนาะ อันนั้นศรัทธาญาติโยมตังหลายเอ้ย เปิ้นถึงว่างูสิงจะกิน เขียดน้อยจะไล่กินงูสิงเนี่ยเนาะ น้ำจะจุ่ม หินจะฟูเนี่ยเนาะ เปิ้นว่านะ คือกำบ่าเก่าโบราณไว้เนาะ เฮาก็จะไปตามนำไป ศรัทธาญาติโยมตังหลาย ในยุคนี้สมัยนี้อันมันตึงมีหรอนะ จะไปปากั๋นค้านนี่ ก๋านบ้านก๋านเฮือนนี่ แต่เปิ้นค้านนะก็บ่ได้นะ บางพ่องก็ขี้ค้าน ขี้ค้านหยังขี้ค้าน กวาดบ้านกวาดจ้องนี่กะ มันรกรุงรังนะ เฮาไปหันเปิ้น โอ้ย สะอาดแต๊เนาะ อย่างเจ้าไปเข้าห้องน้ำตี้วัดสังขะน้อย โอ้ สะอาด แต่มันธรรมดานะ สะอาดดีแต๊ เปิ้นปูกระเบื้องเฮ้ย มันเป๋นห้องโลมนี่กะ เปิ้นมีพระเณรเปิ้นอยู่เวรกั๋นโต เท่าเดิมนะ กันตนนั้นเข้าไปแล้วเนาะ เปิ้นก็ต้องเข้าไปล้าง ล้างได้ฮู้กำอะ เปิ้นหื้อมันรกมันเบอกั๋นน่ะนะ ตี้ดอยนางแก้วก็เหมือนกั๋นเด้อ อันนั้นสะอาดตลอดเวลา น้ำบ่ได้ขาดโต ท่านนายกเอามาหื้อตลอด แล้วก็ว่าอย่าไปวางของเห อย่าไปเจอคนขี้ยานะ อย่าไปเจอคนขี้ยา ลักบ่าหนอมตอกสะกอกในเมือง นี่ก็ฮะ ในเวง ลักในเวงมันเตาเนี่ย ขี้คอก ขี้คอกอะ ขี้ยาอย่างเนี้ยนะ ประมาณนั้นน่ะ เออ เอาไปมาเนี่ย ก็ขึ้นก้านอะ จือกือ แล้วก็ลุกหนี ดักจือกือ ลักเนอะ ลุกหนี เออ มันเหนือกั๋นนะเนาะ ศรัทธาเนาะ มันเหนือกั๋น ก็ฉะนั้นก็ศรัทธาญาติโยมตังหลาย เอาไว้เฮ็ดได้อีกก่อน ในวันพุธนี้ก็มาว่ากั๋น ก็ตุ๊ลุงก็ยังบ่ได้เกียมทำก๋านบ้านเด้อ แต่มื้อก็จะสอดธรรมมาเตดเลบไว้อีกอะ เอามาเลบไว้แล้วก็จะได้มาเตดน้ำเตดธรรมกับศรัทธา อันนี้ก็มีซองอยู่เนอะศรัทธาเนอะ มีซองตี้ไปนาง ไปดอยขุนแปะโตยอีกอะนะ แล้วก็ไปดอยนางแก้วโตย เปิ้นฮอมอินเทอร์เน็ต ฮอมกิน ฮอมกั๋นเตดกั๋นธรรมนี่นะ ขอขอบคุณมา ณ โอกาสตี้นี้เด้อ แต่เจ้าก็มีน้องเบลเนาะ น้องเบลว่าก็เปิ้นไปตานกับแม่นายเขาดู ไปแถววัดดอยนางเกิ่ง ดอยเกิ่งนี่กะ วัดดอยเกิ่งก็อำเภอฮอดอะเนาะ อาจารย์บุญศรีเขา เปิ้นก็ไปกินไปตาน แล้วก็สามเณรเอาหลักปัญโญนันท์เด้อ เปิ้นก็ตักมา โอ้ มีสะปะแต๊นะ ตุ๊ลุงก็ซอฟัง ผู้แต่เป็นคนฟัง เป็นผู้ฟังด้วยดี อาจารย์นี่ครับ อาจารย์เณรหลัก โอ้ เปิ้นสวดเก่งเนอะศรัทธาเนอะ เปิ้นสวดได้นักแล้วตุ๊ลุงอันนี้ เปิ้นได้เฮียนมาเก่าเนาะ เดี๋ยวนี้เปิ้นก็เฮียน เปิ้นก็สวดเก่ง สืบโหราจาตาก็เนี่ยได้หมด ชยาชนานี่ก็ได้ ตุ๊ลุงยังบ่ได้แต๊เนี่ย อันแล้วก็มีแม่จันเรือนใส แม่จันเรือนใสก็โทรมาเป็นสายที่สาม แล้วก็สายที่สี่ก็แม่บุญศรี อันนี้เปิ้นอยู่นั่นตารามฝาง บ่ เมืองฝางก็ฟังกั๋นหลายนะ พี่น้องตังในเมืองนี่ก็จะหลายเนี่ย ตังช้างขันน้อยก้าอย่างนี้นะ ป่าตาดบ้านแซมเนี่ยนะ หลวงพ่อกฤษอันนี้ปางโม่ ปางโม่นี่อยู่อำเภอเจียงดาวบ่เนอะ หลวงพ่อก็ฟังตลอดนะ แล้วก็โทรมาเป็นประจำ หลวงพ่อก็มาเป็นกำลังใจหื้อตุ๊ลูกตุ๊หลานเนาะ โอ้ เปิ้นอยู่เป็นไทยนะนี่นะ ไปบิณฑบาตถึงวันอะ แข็งแรงนะ ก็เยี่ยมหันเปิ้นนะนะ แม่สมผัส แม่ย้อยสันทราย อันนี้ก็ฟังเป็นประจำเนอะ แม่ย้อยสันทรายนี่ก็แม่น้อ แม่เอื้อย แม่แสงเอื้อย ชุติวงศ์ครับพวกอะเนาะ แม่พายก็อยู่แม่ย้อยสันทราย เปิ้นติดเตียงนะ โอ้ ขอบคุณเนอะ จังโทรมาก็ขอเป็นกำลังใจเนอะ แม่ทาเนอะ ปอนานเจย อนุสรณ์สถานนี่เปิ้นอยู่นี่นะ บ้านป่าแพงเนี่ย ตังกองงามเนี่ยนะ ศรัทธาเนาะ ปอนานเจยเนี่ยอายุ 90 ปลายก่อนนะ ศรัทธา แต่เปิ้นแข็งแรงเนี่ย โห เวนตานได้เนอะ อือเสียงกะโลงยังได้หมดอะ อันนี้เป็นคนเก่าเนาะ นะ ปอนานเจย อนุสรณ์สถาน แล้วก็แม่ศรีทร หนองบัวชัยปราการเนอะ แม่ศรีทรนี่ก็โทรมา แม่จันป่างิ้ว เจ้าได้เก้าสาย ศรัทธาญาติโยมทั้งหลาย ตุ๊ลุงก็อู้คั่นเวลาไป ก็เดี๋ยวตุ๊ลุงก็จะได้เปลี่ยนบรรยากาศให้กันเนาะ เปลี่ยนบรรยากาศก็เดี๋ยวก่อน ยังเปลี่ยนเตอ ตอนนี้ก็มีข้อคิดแถมหน่อยหนึ่งเนอะ ศรัทธาเนอะ มีเปิ้นนักเรียนกลุ่มหนึ่งตกลงกั๋นว่าทุก 10 ปี๋เนี่ยนะ เฮาจะมารวมตั๋วกั๋นครั้งหนึ่ง ครั้งแรกก็จัดต๋อนอายุ 40 ปี๋ นัดกั๋น ก็มาตี้ภัตตาคารเนาะ มากิ๋นกั๋นตี้ภัตตาคารดีเลิศ เหตุผลก็คือได้หันพนักงานสาวเสิร์ฟนี่ ตี้หุ่นดีๆ นุ่งน้อยห่มน้อยว่ะ นี่ อันนี้ยามเมื่อ 40 ปี๋นะ แหม 10 ปี๋ผ่านมาเนาะ 10 ปี๋ผ่านไป พวกเขาก็ปากั๋นนัดกั๋นไปแถม ต๋อนนี้อายุ 50 ปี๋แล้วนะ ตี้สถานตี้ไหน สถานนั้นคือภัตตาคารดีเลิศทั้งหมดนะ เหตุผลก็คือเลือกอาหาร เลือกรายการอาหารตี้นี่ก็คือโตหนังสือมันใหญ่ดี แฮ่ นั่นน่ะ สายต๋าไปแล้วเนอะ สายต๋าไปแล้ว แหม 10 ปี๋ผ่านไปนะ 10 ปี๋ผ่านไป พวกเขาก็นัดกั๋นมาแถมนะ ต๋อนนี้นัดกั๋นอายุ 60 ปี๋แล้วแน่ 60 ปี๋แล้ว 60 ปี๋แล้ว ไปไหน สถานที่ก็คือภัตตาคารดีเลิศเหมือนกั๋น เหตุผลก็คือตี้นี่มีรายการอาหารเพื่อสุขภาพ นี่ ฮักษาสุขภาพเลย กิ๋นโสมกิ๋นหยังละนะ ฮักษาสุขภาพละ ผ่านไปแถม 10 ปี๋ พวกเขาก็นัดปะกั๋นอีก ในต๋อนนี้ก็อายุ 70 ปี๋แล้วนะ ก็สถานที่ก็คือภัตตาคารดีเลิศเหมือนกั๋น เหตุผลตี้เลือกตี้นี่ก็ ตี้นี่แถมก็คือ ตี้นี่มีบริการรถเข็น ได้นั่งรถเข็นแล้วหลวง ได้นั่งรถเข็นแล้วนะ และเวลาผ่านไปอย่างรวดเร็ว ผ่านไปแถม 10 ปี๋ ต๋อนนี้อายุ 80 ปี๋แล้ว เอา ต่อไปทางใด เอา สถานที่เลือกนั้นก็คือภัตตาคารดีเลิศอีกแล้วนะ ภัตตาคารดีเลิศอีกแล้ว คือเปิ้นทุกคนบ่มีใผคัดค้าน เหตุผลก็คือบ่เกยไปกิ๋น บ่เกยไปกิ๋นมาก่อนนะ บ่เกยไปกิ๋นมาก่อน หันได้ว่าโรคความจ๋ำเสื่อมไปแล้ว ห่าน สมองอัลไซเมอร์ไปแล้วหลวงเอ้ย มีอานุภาพร้ายแรงมากนี่ ตี้แน่ไปกว่านี้ก็คือ เปิ้นมากั๋นสามโต๊ะเนอะ มีสามโต๊ะกั๋นนี่นะ หยังพ่อง แต่ต๋อนจ่ายตังค์ต้องจ่ายหกโต๊ะ อีกสามโต๊ะคือพยาบาลติดตามดูแล เออ นั่น พยาบาลผ่อคอยดูแล ฝากไว้กับพยาบาลทำแล้วเนี่ย ลูกหลานก็มาผ่อ เอาไปฝากไว้พยาบาล เปิ้นจะอู้ดีครับนะ เนี่ย แล้วเตอก็คนเฒ่าขี้อ่อนเด้ ตุ๊ลุงไปหันมาแล้วนะ ปอย่ำแต๊เย็น โอ๊ย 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 เออ หยัง ปอย่ำแต๊เย็นหยังด้วยอะ เนี่ย พยาบาลเปิ้นก็เดินนี่ คนเฒ่าขี้อ่อนเด้ โอ๊ย โอ๊ย ก้อยมา แล้วเตอก็อัน นาง นางมาหาป้อก็มา หยังมา เอาขอฟื้นคิงให้กับ มันฟื้นคิงมันได้ เนี่ย มันมีหมดนะ ฉะนั้นมันห้องโลมเลยนะ เออ ตุ๊ลุงไปอยู่มาแล้ว ลูกหลานโตก็ยังมา เนี่ย อ้าว ชีวิตบ่เกยยาวหรือสั้น ต๋ามตี้คุณคิดเนอะ ตี้มีความสุขง่ายๆ โดยใจ๊ชีวิตแบบเรียบง่าย และร่างกายตี้แข็งแรง นั่นก็คือเฮาผ่อนคลายนะ พักผ่อนแล้วก็ออกกำลังต๋ามตี้เฮาได้นะ อ้าว จบแล้วเลย ศรัทธา จบง่ายๆ นะ ตุ๊ลุงความจริงเลิกไปแหมตีนะ โอ้โธ่ นะ จัดเน็ตอะ มันหายไปเนี่ย อยู่ในอินเทอร์เน็ตเนี่ยนะ อันนี้ไผส่งมาเนี่ย แม่เดือนเพ็ญก็ฮะ ลืมไปแล้ว เอา เช็คต่อไปก็คือหนองล่องหนึ่งมาแล้ว หนองล่องหนึ่ง นิกรชัยน้อย ท่านประธานที่เคารพ หรือว่าท่านนายก และอันนี้มันอย่างเนี่ย KWNI เนี่ย อยู่ฟังอยู่เจ้าครับ โอ้ ฟังอยู่ครับเนี่ย ยูเครนใช่กะเนี่ย ไม่ใช่กะ แล้วก็โยมแม่มนฤดี อันนี้เปิ้นอยู่พุทธนิมิตรเนาะ แม่จันสม อันนี้ปูนโบกก้าง โอ้ แม่จิรพันธ์โมป้อ อันนี้เปิ้นอยู่ปูนเวงป่าเป่า ข้ามดอยนางแก้วมาเนอะ ส่งมานะ แม่ครูทองคำ ทิวงศ์คำ อันนี้เสาหิน ศรีโบบาน พนมเกียรติ อันนี้ตังใดหมดเนอะ ตุ๊ลุงกราบไหว้สาครับผม นี่ อันนี้แม่สมผัส อันนี้ตึกแม่หลวงสายฝน จันทร์กุณะเนี่ยเนาะ เจ้านะ ตุ๊ลุง ตุ๊ลุงต๋ายเมื่อใด มีที่เคยว่าอะ โอ้ หวานๆ คุณเฒ่าฟังทีแล้วเนาะ เอาละเนาะ ตอนนี้ตุ๊ลุงก็จะเอาทำแล้วเด้อ เปลี่ยนบรรยากาศทำแล้วเด้อ ว่าหยังก็ว่าไปเด้อ ตุ๊ลุงก็บ่ใจ้ถือนะ ตุ๊ลุงบ่ใจ้เก็บเข้าอกเข้าใจ๋ มีหยังก็ว่ากั๋น เอาโมนได้ลงเด้อ ว่าหลิ้นว่าโหกั๋นได้ ไปกึ๊ดหนักเด้อ ว่าหลิ้นว่าโหบ่ได้ บ่ต้องไปกึ๊ดหยังหนักอะ ตุ๊ลุงโขนเกลียดหยังแหละนะ พวกเจ้าก็จะมาอยู่ 089 955 6506 อ่ะ ก็โทรก็เข้ามาเด้อ ลงเด้อ น้องเบลรอบสองกะ เอาไหว้สาครับ น้องเบลรอบสองอ่ะ ครับ ไหว้สาครับ วันนี้ฟังอยู่ทุกเวลาทุกนาทีเลยครับ โอ้ น้องเบลไปแก้ไขโทรศัพท์ไปเนอะ มันดังกอยไปแล้ว เหมือนกูเตอร์เฮ้ย ครับ ก็อัน คือกำลังใจตุ๊ลุง ขอบคุณน้องเบลเนอะ สาธุ สาธุ ครับ อ้าว สายต่อไป 651 เจริญปอน นมัสการเจ้า โอ้ ลืมประกาศงานเปิ้นพวกเจ้าเนอะ พวกเจ้า ประกาศงานเปิ้น เป็นหยังเจ้า แต่กะ ถึงวันที่ 7 แล้วเหรอ มันถึง 7 น่ะเนาะ เจ้า โอ้ พูดถึงตุ๊ลุงแก้วเนาะ บ่ได้ว่าแล้วเนี่ย ตุ๊ลุงแก้ว ตุ๊ลุงแก้วธรรมดาเนาะ เจ้า โอ้ จันแล้วเมื่อคืนกันยังได้โทรหาเปิ้นอยู่อะ นั่นกะ นั่นกะ หลาน นี่กะ โอ้ นั่นกะ ตุ๊ลุง เดี๋ยวนี้สบายดีแล้วเนาะ เสียงก็ดีแล้วเนาะ สบายดีแล้ว สบายดีพ่องละอีหล่ะ โอ้ย จันนี่มันได้ยินสักกำ ขอเจริญพรศรัทธาญาติโยมทั้งหลาย สุมาเด้อ เห็นเสียงเพิ่นเด้อ เจ้า เพิ่นไปสวรรค์แล้วนะ เกิดแก่เจ็บตาย พ้นทุกข์ เป็นของธรรมดาเนาะ เป็นธรรมดา ชาติชรา เพิ่นไปสวรรค์แล้ว ไป โอ้ ไปดีขนาดนั้น โอ้ ไปดี เนาะ ก็ไปอย่างสงบเนอะ ไปดี ไปดีแท้ๆ เจ้า โอ้ เอ็นดูเปิ้น ข้าได้ยินเสียงเปิ้นได้ทำอยู่นะกะ เขาอัดไว้เดี๋ยวสักวันเดี๋ยวเอามาเปิดให้ฟัง อัดนั่นแหละ เจ้า เอาเปิดเนอะตุ๊ลุง แม่นอะ เจ้า ยินดีแม่จันสมเนอะ กำลังใจเนอะเจ้า ขอบคุณหลายๆ นมัสการเจ้า วันพุธเจ้าจะประกาศงานเนอะ วัดหลวงปอนะ ในเมตตาบารมีธรรมหลวงปอ ท่านพระครูวิธานธรรมโสภณ หลวงปอใหญ่เฮาเนอะ เจ้าคณะอำเภอแม่อายหลวง ตุ๊ลุงไปนอนหั่นนะ บอก โอ้ย กุฏิเปิ้นอย่างรีสอร์ทอะ สบายดีปะเนาะ เจริญปอน ครับ ไหว้สาครับ ปอหลวงวิน ปอหลวงวินมาแล้ว ครับ ครับ สันขี้เหล็กเนาะ หมู่เปิ้นว่าเออนะ มันยาวๆเด้อ ตุ๊ลุง เนอะ นั่นกะ นั่นกะ โอ้ ปวด ปวดละ นั่นกะ สบายละ แต่ก็ได้อยู่ดีสบายอะ ตุ๊ลุงน่ะ เปิ้นก็อัน เปิ้นท่านมหาเปิ้นก็อุดหัวนะ ตุ๊ลุงเปิ้นก็เสียไปแล้ว ตุ๊ลุง เปิ้นก็ว่าตุ๊ลุงนะ เปิ้นก็ว่าตุ๊ลุงหนานนี่กะ เปิ้นก็ว่าโทรมาติดเนี่ยนะ บอกตุ๊ลุงตายไปแล้วนะ ได้เลยครับ ขอให้ได้ดี ได้ดีนะ เดี๋ยว อยู่ดีมีสุขอะเนาะ สบายอะ ตายแล้วเกิดใหม่อะเนาะ นั่นแหละ โดนตลอดเนาะ แม่นอะ แม่นอะ เป็นหยัง ครับ วันที่ 6 ก็ไปอยู่ ไป ขอบคุณปอหลวงเนอะ ปอหลวงวินสันขี้เหล็กเนอะ เวียงป่าเป้าเปิ้นเนอะ ขอบคุณหลายๆ นี่เปิ้นติดตามตลอดนะ ปอหลวงวินนะ แม่จันเขาเนี่ย เจริญปอน โอ้ วันนั้นก็ไปปะปอบุญธรรม ปอบุญธรรม อันนี้ไผ แม่ใส่ห้องอะ แม่หยัง จริงนะกะ น้องสาวนะ โอ้ แม่หลวง แม่หลวง เจ้า แม่หลวงสายฝน โอ้ จะได้ยินแต่คืนนี้จะสะดุ้งเหรอ ตุ๊ลุง ผมได้ยินสักคำดู ผมคืนแล้วเนี่ย หลับละเบ้อนี่ พวกก็ยังบนรายการละ พวกก็ยัง รายการก็ยังบนละ นั่นนี่บางทีหลับละไปอะ หลายนะ โอ้ สะดุ้งเลยนี่ว่า โอ้ ก็ได้ยินเสียงเปิ้นนี่เนี่ย นี่ก็เตะนะ ใช่กะ โอ้ เปิ้นไปสวรรค์แล้วแม่หลวงเอ้ย เป็นหยังน่ะ ป่วนตุกไปแล้วเนาะ เจ้า ใจหายใจขอมได้กะ เจ้า วันที่ 6 นี่ก็จะไปกำหนึ่งนะ ไปแสดงความไว้อาลัย วันที่ 6 นี่เป็นวันหยังนะเจ้าหลวง ก่อนนั้นน่ะ ตุ๊ลุงก็บ่ได้ผ่อวันที่นะ อันบ่ได้ผ่อวันนะ วันที่ 6 ในวันหยังนะ ถ้าเป็นแค่วันเสาร์ อาจจะว่าได้ไป นั่นเนาะ เป็นวันเสาร์ที่ลูกสาว ขอลูกสาวไปส่งให้ไป วันที่ 5 นี่ว่าง วันที่ 5 วันพุธแม่นก็ วันพุธวันที่ 5 กับวันนี้วันที่ 4 เหรอ วันพุธ วันพุธวันพัดตุ๊ วันพัดบ่ดีอะ วันหกอะ จ้ะ วันพัด ไปปิ้นหยังก่อ ก็หำได้ไปก่อนปิ้นหยังอะกะ ท่านพระครูได้จะไปอยู่เนอะ วันนั้นผมได้ไปนะ วันนั้นผมติดงานดอก บุญดอยก็ไม่ได้ไปอะ น้อยนางแก้วก็ไม่ได้ไปอะ พอดี อบต. เพิ่นมาอบรมที่วัด เจ้า แม่นแล้วเจ้า ขอบคุณแม่หลวงหลายๆ เนอะ เจ้า กำลังใจ โอ้ ให้ สาธุ รักษาสุขภาพเด้อ เจ้า ไหว้สาเจ้า วันนั้นว่าเจ้าไปเดือนเมื่อกะสักหาหน่อยอะ แม่หลวงมาตักว่า โต โตลุงขาวไปเนาะ ไอ้เนาะ ขาวว่าเผิดด้วยเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุงนัน อุ้ยอินนะ เจ้า อุ้ยอินมาแล้ว ผมเบิ่งแค่ตุ๊ลุงเนาะ อุ้ยอินแม่สาบ ติดจุกติดจังอะตุ๊ลุงเอ้ย ผู้ก็มาอยู่แม่ ผู้ก็มาอยู่ เจ้า แล้วก็ ฟังตลอดอะ แต่ก็มันติดยากครับ ผู้เวลานี่ฟังท่านอาจารย์เน้นหลักเลย ตุ๊ลุงถวายเวลาให้เปิ้น เพราะว่าให้เปิ้นคุ้ม เปิ้นมาเจ้า เปิ้นมาตั้งแต่กินข้าวตอนแล้วเลย ฉันเพลแล้ว เจ้า เจ้า เปิ้นมีข้อคิดหลายอย่าง เปิ้นเล่านิทาน เปิ้นสร้างจินตนาการอะ อย่างว่าเปิ้นเล่นละครเนี่ยนะ เจ้า โอ้ เจ้า มันม่วน ไปเขาว่าซ้ายเลย ไปหาตุ๊ลุง ไปไหว้พระเจ้าตุ๊ลุงอยู่เนอะ มันพร้อมได้ก็ไปมาได้แม่ แม่เนอะ พร้อมได้ก็มา ต้องไปเป็นห่วงมา ไปเมื่อใดก็จะโทรหาตุ๊ลุงอยู่เนอะ กลางสาก็ได้ นะกะ เจ้า สาธุ เจ้า สาธุ ละอ่อนเกมละอ่อนละ เจ้า ไปซะนะเจ้า เมื่อตังพี่น้องตังเหล่ามาโค้งกันนะ แม่แก้วเขานะ แล้วก็แม่ขันแก้วตังสาม บุญโตย ไปเจ้า แม่จารุน แม่จารุน ว่าก็ปะกันนะ โอ้ย ได้ยินแล้วก็ปะ แล้วก็ได้อู้กัน เขาไอ้ลำโพงมันดังมันไปอะ ลำโพงมันดังบ่ โอ้ สุดยอดลำโพงของอาจารย์พระครูบวร เข้ม พระครูบวร ธรรมาภิราม ใช่ มันนั่นคือ เจ้า มันดังแล้วก็แม่เขาปิดเจ้าอะ ถึงที่บ้านกี่โมง อ๋อ แล้วไปแวะที่ไหนกับฮู้กับลูกบ่าวมันน่ะกะ น่ะกะ ไปเป็นหยัง พอดีแล้ว ปอขึ้นมาบุญดอยได้สบายแล้วเนี่ยนะ ปอไปบุญน่ะ โธ่ เจ้า เดินขึ้นไปอย่างสบายสบาย เขาว่า โห แข็งแรงจ้า อีหว่า ตุ๊ลุงกับลุงสองเตียวอะ เท่าไหร่แน่น่ะกะ ตุ๊ลุงกับลุงสองเตียวอะ เจ้า สองให้แว่นตาน่ะนี่ ขอบคุณ ตลกดี ขอบคุณ เจ้า แม่จรูน ดูแลสุขภาพนะเจ้า เจ้า สาธุ สาธุ สาธุเจ้า ก็จะดูแลนะ ถึงวันกินข้าวลำบุตร กินข้าวอย่างม้า เปิ้นว่านะ อย่างม้า คุณทองก่อนเอา เจริญปอน กราบไหว้สามรอบครับ โอ้ พระอาจารย์เน้นหลักมีหยังจ๊ะ ครับผม พุกนะ พุกนะ ถวายเวลา อ๋อ ครับ อันนี้ก็อย่างว่ากันเนาะ ที่เขาอู้กันตะกี้ โอ้ มันมีหลายๆแบบเนาะ อันนี้ก็โซ่คือที่ว่าอีได้ก็หายอีก ก็อัน ครับ อยู่ดีมีสุขอะ กันเปิ้นว่าอันก่อนเนาะ อยู่ดีมีสุขอะ ครับ ก่อน ครับ จังได้ก่อน ผู้ก่อนนิมนต์เด้อ ครับผม นิมนต์ น่าดีแล้ว โอ้ จะได้ อัน ตุ๊ลุงก่อน เยียะการอื่นไม่พองอ่ะกะ เพราะว่ามันจะแน่นนำไป เจ้าก็ได้ออกเลยอะ แรงมาก็ขอนิมนต์พระอาจารย์เน้นหลักนะ ตุ๊ลุงก็จะฟังตัวเองเนาะ สองรอบไปแล้วเนอะ 4 ชั่วโมงก่อนเนอะ หมู่นาสดาเนอะ ครับผม ครับ ยินดีเนอะ ขอบคุณหลายๆ สามเณรเอาหลัก เฮาค้อมได้เปิ้นข้านสะเตือนะ สามเณรเอาหลักนี่นะ โอ้ ปู่จาน้ำจิตน้ำใจเปิ้นแท้ๆ เวลาตุ๊ลุงได้อยู่นะ โทรไปแต่แลบแก๊บนะ เปิ้นโอเคเลยอะนะ เจริญปอน นมัสการเจ้า แม่ฟังอยู่เด้อ อันนี้แม่ศรีโพธารามเนาะ แม่ศรี เจ้า แม่ศรีโพธาราม เจ้า แม่สุกแก้ว แม่สุกแก้ว หันวันที่ 6 มันเป็นวันพุธอย่า อันน่ะ อ๋อ เจ้า วันพุธอะเนาะ เจ้า ไม่เป็นหยัง วันที่ 6 แม่ได้ยินข่าวว่า มันเป็นวันนะ บ่ใช่เป็นวันพุธอย่าเจ้า อ๋อ วันพุธเนาะ เป็นหยัง เป็นหยัง วันพุธก็ได้ เจ้า โอ้ ขอบคุณนะที่บอกให้นะ เจ้า ศรีโพธาราม นี่เปิ้นอยู่สารภีเนอะ แม่สุกแก้ว เอ้า เจริญปอน เวลาหลายอยู่ เจ้า เฮ้อ แม่อยู่ไหน เจริญ ตุ๊ลุงได้จ้ะย่า ฮะ อุบลเวียงฝางเจ้า ตุ๊ลุงเจ้า อ๋อ แม่พันธุ์ แม่พันธุ์ แม่พันธุ์ป่าบง โอ้ พี่น้องฝางมาแล้ว ป่าบง ไอ้ก็ อันตุ๊ลุงแก้วอะเนาะ นั่นกะ เปิ้นไปนิพพานแล้วเนาะ ไปนิพพาน เปิ้นพ้นทุกข์ไปแล้วเนาะ พ้นเจ็บพ้นปวดไปแล้ว ไปสวรรค์แล้ว ได้ฟังเปิ้นละ มีอยู่ เทปมีอยู่ สักวันก่อน โทรไปหาเปิ้นเลย ได้อู้กับเปิ้นอยู่เจ้า อ๋อ ดีแล้วกะ ก็ตุ๊ลุงได้ยินท่านมหาอู้ว่าเนี่ย บ่โต คนจริงลุงหมดอะ จะโทรไปอยู่เจ้า อ๋อ ดีแล้ว ดีแล้ว เจ้า เจ้า ฟังอยู่เจ้า กราบไหว้สาในเจ้าตุ๊ลุง ขอบคุณแม่พันธุ์หลายๆ เนอะ เจ้า สาธุ สาธุ 0899556506 ก็คุณผญาตินี่นะหลวง ตามอาจารย์ตุปีชัย อาจารย์สมชาย ธรรมทินโน ถ้าเปิ้นกิ๋นข้าวลำน่ะ จะไปวางใจ๋เน่อ เปิ้นกิ๋นข้าวสังลาว่ะ กิ๋นข้าวลำเฮาเอ้ยน่ะ เปิ้นกิ๋นข้าวสังลา เปิ้นพยายาม เจ้า ตุ๊ลุง แม่อมร แม่อมร เจ้า แต่เจ้าใจ๋หายหมดอะ อันพระมหาสมชาติว่าอันศพตุ๊ลุง ตุ๊ลุงแล้วบอกจื้อง่ายๆ อะ โอ้ บ่ลังไปเป๋นหยังบ่ได้เนาะ โอ้ ซ้ำเปิ้นหัน ฟังเข้า ฟังเข้า ถึงจะบอกจื้อ แม่น ใช่ ใช่ ตุ๊ลุงแก้วเปิ้นถึงเป๋นเนาะ เปิ้นเป๋นพยาธิเมินแล้วไหม เปิ้นเป๋นพยาธิเมินแล้ว เฮาฟังก็เต้ก็ไปได้ยินดูอีทเนาะ ยินดูนะกะ โอ้โธ่ น่ะ อีทก็เต้อยู่ใจ๋เปิ้นถึงขนาดแต๊ ใจ๋เปิ้นตึงแต๊น่ะ ใจ๋เปิ้นตึงแต๊ๆ น่ะ ใจ๋เปิ้นตึง เปิ้นไปหมดอะ เนาะ ไหนเปิ้นก็ไปหมดนะ ไปเฝ้าพระบาทอุดมบุญนี่ นั่นกะ เปิ้นก็ไปดีแล้วเนาะ ไปหยัง เปิ้นไปดีแล้ว เปิ้นก็ใค่ทำบุญ เจ้า เนาะ เพราะว่าเปิ้นบอกว่า อาจารย์มหาเปิ้นบอก เปิ้นว่า ผมนี่ต๋ายไปเกิ่งนึงแล้วนะ ว่าเปิ้นว่าเอี้ย อ๋อ แต่เปิ้นใจ๋ถึง เปิ้นใจ๋แข็งเลยล่ะ เจ้า เปิ้น แม่นแล้ว เปิ้นใจ๋แข็ง เปิ้นไปได้หมด อ๋อ เปิ้นจะสร้างบุญไปติ๊กๆ เปิ้นก็ได้บุญไปนักเนาะ แม่นน่ะ แม่นน่ะ เจ้า เจ้า แล้วก็เตศน์ธรรมหื้อญาติโยมทั้งหลายฟัง โอ้ เตศน์ธรรมโมเนี่ย เตศน์ธรรมไปโมะโมะโมะแล้วมันจะ เปิ้นเตศน์ธรรมเมืองเฮาฟังภาษีอีดู ดูอีเนาะ แล้วก็ม้อยเอา ม้อยเอาเหมือนกันนะ เจ้า ให้กำลังใจตุ๊ลุงเด้อ เจ้า สาธุ แม่อมร อันนี้อยู่ปุ้นเน้อ อยู่บ้านท่าดอยครั่งนะ โอมเจ้าพี่น้อง พี่น้องบ้านท่าชมพูเนี่ยมากันจัดหลายเน้อ มาที่งานตุ๊ปีนะ งานนั้นฉลองพัดยศ เจ้า ฮะ ได้ยินแล้วไหม ได้ยินเจ้า ได้ยินแล้ว บ้านเชียงซ้อนเจ้า บ้านเชียงซ้อนนะ แม่หยัง แม่หยัง แม่มอนเจ้า แต่แม่มอนนะเนาะ เชียงซ้อน เจ้า บ้านไอ้เวียงยองนะจ๊ะ ไอ้เวียงยอง แต่ก็ให้ไหน ตาทุ่มพวกไอ้เวียงยอง เชียงซ้อน ดีแล้วเหรอ เชียงซ้อน พอดีเลยเวียงยองอะ นั่นก็โทรพร้อมกันเด้อ เวียงยองอะ เจ้า เจ้า เชียงซ้อน โทรมาบ้านนิดนึง เชียงซ้อนนี่อันอำเภอสันกำแพงนั่นไหมนะ ใช่นะฮะ ฮะ อำเภอ บ้านทิพย์ อำเภอสันกำแพงเชียงซ้อน แต่บ้านทิพย์ บ้านทิพย์ บ้านทิพย์หลงเขาน่ะ เนาะ ลุงยองนั่นแหละ แม่นน่ะ แม่นน่ะ ลุงยองนั่นแหละ บ้านทิพย์เชียงซ้อน ขอบคุณแม่มอนเด้อ เจ้า ยินดีกับแม่มอนหลายๆ นะ โอ้ สาธุเด้อ ฟังถึงบ้านละ ฟังลุงนะ พวกเจ้าฟังครับเด้อ พวกเจ้ามาอยู่นะ ตี 3 ลุงมาจ้ะ มากัน มากัน มาแตนอาจารย์สาธิต เจ้า เจ้า บอย ไอ้เวียงยองฟังด้วย ซ้ำเตอก็ไอ้อะมันโมนครับ ตอนที่ลุงเปิดงานเปิดเนี่ย มันได้กำลังใจครับแม่หลวงเขาเนี่ยกะ เจริญปอน กำไหว้สาเจ้าตุ๊ลุง ฟังอยู่นะเจ้า แม่สายทองมาแล้ว น้อยใจได้ยินตุ๊ลุงแก้วนั่นได้โทรหาเปิ้นอยู่เนาะ นั่นนี่ นั่นนี่ เจ้า ตุ๊ลุง ขอว่าข้าวนี้สมบูรณ์เนอะ เจ้า ขออนุญาตนะ ขอนสลาเฮาเล่ามาแถมแล้ว ตำนานดวงแก้วพระศรีอริยเมตไตร แผ่นดินจะราบเรียบระเบียบวิสัย เปรียบเหมือนกองใจทุกหนแห่งหั้น บ่าน้ำจะจม บ่าหินจะฟู อั้นจักมีโตยตันผ่อเต๊อะ งูจักกินน้ำบ่อ ผ่อไปหั้นปะเลอะ ท่อ คือท่อประปาหั้นเนาะนาย สายไฟกำปุ้งผ่าน จักผ่านเป็นสาย คือว่าสายไฟแรงสูงเนอะเจ้า ตางมีบ่มีคนเดิน เจริญแจ้งมั่น ขี่รถขี่รางสะปะ คนจักขี่ลมเหาะไปไม่คัด รถยาง รถ เดี๋ยวก่อนนะ ยางรถสูบได้แห่งลม เครื่องบินบนฟ้า ป๋อมฟ้าป๋อมฝน เหาะ เรือเหาะด้วยยนต์ ป๋อมฝนป๋อมฟ้า ก้อยฟังเต๊อะนายแม่ ต่อไปไปหน้า หูตาติ๊บ มีมาทั่วแคว้น โทรศัพท์หูติ๊บ แม่นจัก เกิดมีได้โลกา บทนี้ยอบยั้งขอจั้งก่อนนะ ขอนเฒ่าชรามีเอ็ดน้อยเจ้า ขอนเฒ่าชรามีเอ็ดน้อยนะเจ้า ให้กำลังใจตุ๊ลุงนะเจ้า สาธุเจ้า จบเวลาตุ๊ลุงพอดี โต้ ข่าวหามกำเคือเปิ้นก็โมน โอ้ บุญมายุนๆ อ้าว เจริญปอน สวัสดีเจ้า อยู่ตอนใดจ้าแม่ ไหว้สาได้น้อยเจ้า โอ้ แม่หน่อ แม่หน่อกะ เจ้า อ๋อ แม่หน่อสุแก้วมาละ ปิ้น ยังมาเล่นลิเก ยังมาเล่นลิเกเหมือน ว่าแล้วก็รีบไป เอ้ย รีบไป กำลังจะฟังลิเก ฟัง อ๋อ เจ้า เปิ้นหายเข็ดไหนเนาะ เจ้า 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 ก็ม่วนนะเจ้า พวกเจ้ามาอยู่นะ เจ้า พวกเจ้ามาอยู่ เจ้า เจ้า สาธุ เจ้า สาธุเนอะ เจ้า แม่หน่อสุกแก้ว เปิ้นอยู่ตีนดอย ปิ้นแม่ตุลุงก่อนเด้อนี่นะ ปออันนี่ก็ ปอสง แม่หน่อสุกแก้วนะ ปอของอัน โอ้ วันนั้นก่อนคนแน่นหนาขนาดเนอะครับ กูงูลืนนะ โธ่ โอ้ พี่น้องไต แล้วก็ทางอันกรุงเทพฯ ก็มาเนาะ ระยองก็เนี่ย ชลบุรีอะ น้องเบี้ยวรอบสอง แม่จันสม มณีจักร หลังกาดแม่สาว ปอหลวงวินสันขี้เหล็กเนอะ เวียงป่าเป้า บุกโทรมาแถม แม่หลวงสายฝน จันกุลนะ หนองผาขาวเนอะ แม่อุ้ยอิน แม่สาบสะเมิงนะ แม่จรูนปกปิงเมือง สามเณรเอาหลักรอบสอง พวกนี้เปิ้นก็ตอบรับแล้วเนอะ พวกนั้นฟัง ตุลุงก็จะฟัง สอบฟังเปิ้น แม่สุแก้ว ศรีโพธารามนะ สารภี แม่พันธุ์ป่าบุ้งเนอะ แม่พันธุ์เนอะ เวียงฝาง แม่อมรทาดอยคาง ตัวแทนพี่น้องบ้านทานะ แม่มอนแจซ้อน ตัวแทนพี่น้องบ้านที่บ้านเวียงยองเขานะ แม่สายทอง ธัญญาแก้ว มาเล่าข่าวโดยแม่หน่อสุแก้ว บ้านดอยน้อยนะ ขอบคุณเนอะ ครูเสียงครูสาย ได้ 22 สายพอดีอะนะ ตุลุงนำรายการจากราชศรัทธาไปก่อนเนอะ วันนี้มาตกมาแตน พวกเจ้ามาตกมาแตนไปก่อน มาฟังกันต่อเนาะ ผู้ใดผิดใดก็ขอสุมาอภัยโดยเนอะ วันพุธเนอะ จะเตะธรรม จะสอธรรมกันบ้านก่อน สอธรรมมาเตะเนาะ ศรัทธาเจ้าภาพก็มีหลาย ตาไลเขาเนอะ ตาไล ปงชัยเขาเนี่ย เปิ้นเป็นเจ้าภาพเนาะ แม่เพ็ญขาวเตี้ยเขาเนี่ย แล้วก็มีซองอยู่ ผู้ใดอ่านแล้วจื่อมีตัวจ่วยโดยเนอะ นะ พวกเจ้าเตะน้ำเตะธรรม ศรัทธาได้ฟังกันเนอะ ลูกเจ้าเจ้าเนอะ พวกนี้อาจจะไม่ได้ฟังเพลงนะ เพราะว่ามันจะรายการตุลุงนะ วิศวัตรเปิ้นอาจจะบ่ฮู้นะ เปิ้นก็คงจะบ่เปิดเจ้านะ แต่ว่าทางงานวัดห้วยตองสักเนี่ย เปิ้นจะเปิดตี 2:35 นะ เปิ้นจะออกอากาศนะ ได้ฟังเพลงอยู่เนาะ เอาละเนาะ ศรัทธาญาติโยม สมควรเวลา ขอนำรายการจากราชศรัทธาไปก่อน อยู่ดีมีสุข อายุมั่นขวัญยืน มีโชคมีชัยเหมือนกัน จุคนจุตาเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุ